หลาย ตี้เปิดเครื่องวิทยุในต๋อนเจ๊านี้ ซึ่งวันนี้อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า ได้มาพบปะศรัทธาญาติโยมแหมวันนึ่ง นึ่งอาทิตย์ 7 วันก็จะได้มาพบปะกั๋นนึ่งวัน ตั้งแต่เวลานี้เป๋นต้นไป ซึ่งวันนี้ตรงกับวันตี้ 24 เดือนมกราคม พ.ศ. 2564 ซึ่งก็เป๋นวันติ๊ด ตรงกับเดือน 5 เหนือ ขึ้น 11 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย อาตมาภาพมาวันนี้ก็จะได้เจิญศรัทธาญาติโยม เข้าไปกราบพระพุทธเจ้า เข้าไปไหว้พระพุทธเจ้า สวดพุทธคุณ ธรรมคุณ สังฆคุณ เสียก่อน เปื้อศรัทธาญาติโยม ตี้หื้อตี้หลับตี้นอนตี้อยู่ตี้อาศัยเฮานั้นเป๋นมงคลต่อไป ศรัทธาญาติโยม วิทยุอาจจะบ่ได้ยินเน่อ ตังสายเหนือนี่เนาะ 100.3 นั้น ของน้ำบ่อหลวงของอ้ายสมบัตินั้น มีแต่เพลงแห่ ศรัทธาญาติโยมกลับไปกลับมา แต่ตังอินเทอร์เน็ตนี่อาจจะได้ยินทั่วกั๋น อาตมาภาพก็ลุกฟังเมื่อแต่เจ๊า ประกองว่าต้านพระครูอภิวัฒนวิกรม ต้านประธาน หรือว่าต้านผู้จัดก๋าน ผู้อำนวยก๋าน วิทยุคลื่นสีขาวตัดมาหื้ออาตมาภาพ อาตมาภาพก็เข้ารายก๋านตันทีเลย เอาละ ศรัทธาญาติโยม อาตมาภาพก็จักได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เสียก่อน แล้วก้อยมาอู้มาจ๋าเรื่องหลักธรรมะ เรื่องความฮู้ตี้อาตมาภาพจะได้มาอู้ได้มาจ๋า เป๋นก๋านตอบแตนปี้น้องศรัทธาญาติโยม ตี้ได้ติดต๋ามต๋ามตวยอาตมาภาพเป๋นระดับต่อไป เอ้า ป้ออุ๊ย แม่อุ๊ย ลุกแล้วเนาะ พร้อมแล้วเนาะ อ้อ กราบพระก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม ต่อไปนี่ญาติโยม ก่อนตี้เฮาจะได้ไหว้พระสวดพุทธคุณ ธรรมคุณ เฮาสุมาห้าโกฏหากเสียก่อน เปื้อหื้อมันเป๋นมงคลตี้อยู่ตี้อาศัยเฮาต่อไปเนาะ สาธุ สาธุ ภันเต ข้าแด่พระปัญจนะแก้วห้าประก๋าน อันตรงนันตาธิคุณญาณอันวิเศษ เป๋นตี้เปิ้งแก่เตวดา และสัพพะหมู่สัตตา บัดนี้ก็หมายมีคณะสัตตาต้านผู้ฟังในวิทยุคลื่นสีขาว สัตตาจุผู้จุคนตังหลาย ก็ได้สนงคงไขว่ตกแต่งแต่งน้อมมายังอัคคิบุปผาละจาดวงดอกข้าวตอกดอกไม้ลำเตียนมาจับเนียนไว้เหนือขันปันเป๋นห้าโกฏหากสังวิภาค ไว้ตั้งแต่ต้นหัวเต ผู้ข้าตังหลายก็น้อมถวายปู๋จายังพระมุนีต๋นศักดิ์สวัสดิ์กับตังพระบาทและพระธาตุเจดีย์ ส่วนจัตติยาต้วนสองมีบ่เศร้าก็ขอ น้อมถวายปู๋จายังพระธรรมเจ้าอันหอมหื่น 84,000 พระธรรมขันธ์ ส่วนจัตติอันต้วนสามนั้นเจ้าจักน้อมปู๋จายังพระสังฆเจ้าตังหลาย หมายมีพระมหาอัญญาโกณฑัญญาเถรเจ้าผู้เป๋นเก๊าเป๋นประธาน ส่วนจตุตถานถ้วนสี่และปัญจขันธ์ถ้วนห้า ผู้ข้าจะขอน้อมถวายปู๋จา ขอขมายังไม้สะหลีมหาโพธิรุกขะต้นอันประเสริฐ เป๋นตี้บังเกิดทัศปัญญูเจ้าอันมีสาขางามบ่เจ้าต้วนตี้ใบ นาคีดกหนามีสยาลุ่งเป๋นตี้มุ่งไปตี้อยู่พระพุทธ ธเจ้ามุ่งทรงญาณ ผู้ข้าตังหลายจักถวายสุมายังกัมมฐาน วิปัสสนาอันวิเศษ อันเป๋นเกล้าเหตุหื้อศรัทธาผู้ข้าตังหลายได้ไปจู๋ยอดเวียงแก้วยอดเนรปานัน จุ่งมีเตี้ยงแต๊ดีๆ ขอพระแก้วเจ้าตังห้าโกฏาจุ่งอนุญาตแล้ว มวลมีต๋ามคาถาบาลีว่า อัจจะยัง อัจจะยะโต ปะฏิฆาหันโต ติสสะตุ ดังนี้ พระติสสะได้แก้วเจ้าตังสามประก๋าน จุ่งมีธรรมะเมตต๋าไหว้หน้าปฏิฆาหา ลดอดเสียยังโต้ษโผดหื้อหายก๋ายเป๋นอโหสิกรรม อย่าได้เป๋นก๋านกัดแก้วจากหนตางไปสู่เวียงแก้วเนรปานแก่ผู้ข้าตังหลายนั้น จุ่งจักมีเตี้ยงแต๊ดีๆ อิมินา อัคคิปุพพะราชานัง ปูจา สุมะกะระณัง นิพพานาปัจจโย โหนตุโน นิจจัง ต่อไปไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารัตถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปเจิญศรัทธาญาติโยมไหว้ปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยต่อไป สาธุ สาธุ พระปัญญาปารมีสามทิฏฐะ สาธุ พระปัญญาปารมีวัตร แวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแพรตังปืน ตานาปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารนา ผีสางปายเปรต ทุกขเวทีปานัง ธรณีอัศจรรย์ เสือเหมือนพันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี้ฟองนานอง นานองเป๋นเก๊าตอก ดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไพร่โผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดม้อยผม อยู่ตี้ตางท่าจังไรขัดขงาสับ พ้นดินพ้นน้ำนาทีลงพระไพร่ก็หา ตับเต้าปะญามารอ่าวอาบ ปุนกั๋วไปยกมือตุนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น บุญสมปันอันมาพุทธเจ้าตั้งเถิงพระปัญญาปารมีไว้เก๊าจันตังไว้ตังหน้าก็ได้เก๊าจันตังไว้ ตังหลังก็ได้เก๊าจัน ตั้งแต่หัวเถิงตี๋นก็ได้เก๊าจัน ตั้งแต่ตี๋นเถิงหัวก็ได้เก๊าจัน แสนว่าลูกปืนจักมาเสมอเหมือนฝน แสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่ก้ำแผ่นดิน กั๋นกาลาเนิกเกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คุณพระแก้วเจ้าสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง จุผู้จุคนและเจ้าของสถานีกู้สถานีจิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม มัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โภค ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง โอม นะโม นารายณ์ นมัสการถวายพระอินทร์ส่วนผู้อยู่เจ้าฟ้า เธอจึงเสด็จลงมาจากจั๊นฟ้ามาเถิงแม่น้ำอโนมา แล้วเธอจึงเอาขวดแก้วยื่นหื้อตั๋วแห่งกู แล้วใจ๊กูไปรถจ๊าง รถม้า รถคนผีบ้าอยู่ก๋างเมือง รถคนเคืองคนเหงา รถคนต้องอธิก๋าน และคนขึดโกงกา รถผัก รถหญ้า รถกาเข้าฝังนา รถฟัก รถแฟง รถแต่ง รถเต้า รถคนอยู่สาง รถขาเมน ขาคิง กากล้วยอ้อย รถมะม่วง รถคนอันนาเหงา อันปวดหายาก รถหมาก รถปู รถงูขึ้นเฮือน รถจ๊างเถื่อนเข้าบ้าน รถแห่งจับหลังคา รถเขียว รถงา รถอันเป๋นอภัยอันกล้า แล้วเธอจึงจับเอาตนต่อตน จับเอาไปต่อไป ต้นมันฝากกับพระนารายณ์ ไปมันฝากกับแม่ธรณี โอมพุทโธพุทธะ ก๋ำจัดเคราะห์ตังหลายออกไป โอมธัมโมธัมมัส ก๋ำจัดเคราะห์หดหายออกไป สังโฆ สังโฆ สังฆัส ก๋ำจัดเคราะห์ ตังหลายเป๋นเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลียวเมื่อผ่อ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์เมื่อคืนเมื่อวาน เคราะห์ตี้เฮาบ่ฮู้บ่หัน จุ่งคดคลายออกไป โอม หุโล หุโล สวะหายา เอาละ ศรัทธาญาติโยม อาตมาภาพได้นำปี้น้องศรัทธาญาติโยมได้ไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดบารมีของครูบาเจ้าศรีวิชัย พร้อมก็ได้สวดไล่เสนียดจัญไรออกจากบ้านจากจองของท่าน ตี้หลับตี้อยู่ตี้อาศัยของท่านเรียบร้อยละ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำสาระความฮู้ ตี้อาตมาภาพได้ศึกษาเฮ่าเฮียนมาหื้อกับบรรดาศรัทธาต้านผู้ฟัง ฟังตางเฟซตางไลน์ก็ดี ตางวิทยุอาจจะบ่ได้ยินก็ดี 103 เฮาเนาะ อาจตี้อื่นอาจก็จะตะออกกั๋น ตางเมืองฝางอาจจะดังชัดเจนก็ได้ มาเมื่อเจ๊านี้ศรัทธาญาติโยม ซึ่งเป๋นเจ๊าวันติ๊ดตรงกับวันตี้ 24 เดือนมกรา พ.ศ. 2564 เดือน 5 เหนือขึ้น 11 ค่ำ พ่ำว่าเป๋นวันติ๊ดในวันนี้ อาตมาภาพก็จะได้อู้สาระเนื้อหาหื้อศรัทธาญาติโยมยามเจ๊านี้ วันนี้อยู่ตวยกั๋นตั้งแต่ตี๋ 4 เถิง 6 โมงเป๋นปกติ ศรัทธาญาติโยม ปี้น้องศรัทธาญาติโยม วันตี้ 28 เดือนมกราคม พ.ศ. 2564 ตังประชาชนคนดอยหล่อตลอดเถิงคณะสงฆ์อำเภอดอยหล่อ ก็จะได้มีก๋านจัดทอดผ้าป่า จ้วยโรงพยาบาล ซื้อเครื่องมือแพทย์ ก็เจิญบรรดาศรัทธาญาติโยมตี้ฟังอาตมาภาพ ถ้าจะฝากไปตางบัญชีโรงพยาบาลตี้โรงพยาบาลดอยหล่อก็เลขของ ก็ ธ.ก.ส. เน่อ เลขตี้บัญชีก็ 02174292465 020174292 465 เลขบัญชีของธนาคารเกษตรดอยหล่อเนาะ ธนาคาร ธ.ก.ส. ส่วนปี้น้องศรัทธาญาติโยมตี้ฟังอาตมาภาพจะมาฮอมตี้วัดนี้ก็ได้ เอามาฮอมตี้วัดนี้ก็ได้ อาตมาภาพก็จะได้รวบรวมปัจจัยไปร่วมในก๋านทอดผ้าป่าซื้อเครื่องมือแพทย์ โรงพยาบาลดอยหล่อของเฮา เฮาต้องจ้วยกั๋นศรัทธาญาติโยมเนาะ ก็ประกาศเจิญจวนศรัทธาญาติโยมวันตี้ 28 เวลาบ่าย 2 เป๋นต้นไป ส่วนคณะสงฆ์ก็เปิ้นก็ฮอมกั๋นละ อย่างนี้ศรัทธาญาติโยมเป๋นตำบลตำบลไป อาตมาภาพก็จะได้ไปร่วมในงานนี้โตย ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม อาตมาภาพขอขอบพระคุณศรัทธาญาติโยม ป้อประพันธ์ ป้อประพันธ์แม่แดงกันทาบ้านหัวฝาย ได้ร่วมทำบุญเป๋นก้าน้ำก้าไฟวัดหนองเหียง และก็ป้ออุ๊ยม่งสมตุ้ย ถวายก้าน้ำก้าไฟอยู่บ้านหัวฝายแม่วาง ซึ่งอาตมาภาพได้ไปเตสน์ธรรม เมื่อตะวันซืนตี้ผ่านมา ศพป้ออุ๊ยอายุ 90 ป๋าย ศรัทธาญาติโยม โอ้ ได้ป้อประพันธ์แม่แดงเปิ้นก็เอากะหล่ำ กะหล่ำพ่อง ผักกาดพ่อง หอมจินเนี่ย โอ้ เน็ดแต๊ๆ ศรัทธาญาติโยม เอามาคั่วใส่ไข่ เอามาผัดใส่ไข่นี่ โอ้ ใจ๋ เอาไว้เก็บไว้เมินได้ เพราะยุคโควิด ศรัทธาญาติโยม เฮาก็ต้องทำอาหาร ตี้วัดนี้ทำอาหาร เพราะอยู่กั๋นหลาย เณรสี่ ตุ๊เจ้าสี่ ขอโยมแหม หมาแมวแหม จัดหนัก ศรัทธาญาติโยม ก็ขอบคุณป้อประพันธ์ แม่แดงกันทาบ้านหัวฝาย ตี้ได้เอากะหล่ำ เอาผักกาด เอาบะเขือ และเอาหอมจีน ถวายอาตมาภาพเมื่อคืนวันนั้น และขอบคุณยังป้ออ้าย ป้ออ้ายแม่น้อยปุ้น บ้านแม่ริม อำเภอแม่ริม ก็ได้ถวายกะหล่ำกั๋น และก็ถวายเครื่องครัว เป๋นน้ำหมกน้ำมันหลายอย่างหลายประก๋าน พร้อมได้ถวายปัจจัยเป๋นก้าน้ำก้าไฟอาตมาภาพมา อนุโมทนากับศรัทธาญาติโยมตี้ได้กิ๋นได้ตาน ตลอดเถิงศรัทธาญาติโยมต้านผู้ฟังตังหลายทุกท่าน เอาละศรัทธาญาติโยม อู้ไปอู้มาก็กิ๋นเวลาไปก็เกิ่งชั่วโมงแล้วเนาะ วันนี้อาตมาภาพก็จะได้มาอู้อานิสงส์แห่งก๋านสวดมนต์ อานิสงส์แห่งก๋านสวดมนต์ต้านตังหลาย เปิ้นบอกว่าอานิสงส์แห่งก๋านสวดมนต์นั้นมี 15 ข้อด้วยกั๋น ความดีตี้เฮาทำได้ง่าย อานิสงส์ก๋านสวดมนต์เนี่ย ความดีตี้เฮาทำได้ง่าย ได้บุญนัก ในทุกที่ทุกสถาน ทำได้ทุกที่ทุกสถาน จะอยู่ตี้ไหนก็ต๋าม ความดีตี้เฮาทำได้ง่าย บ่ต้องไปซื้อ บ่ต้องไปจก บ่ต้องไปจ่าย บ่ต้องมีสตางค์เต้าใด แต่ขอเฮามีจิตตี้จะทำ ใจ๋ตี้จะกึ๊ด ความดีตี้ทำได้ง่าย ได้บุญนัก ทำได้ทุกสถานที่ นั่นก็คืออานิสงส์แห่งก๋านสวดมนต์ 15 ข้อ ก๋านสวดมนต์ต้านตังหลาย ก๋านสวดมนต์ด้วยความตั้งใจ๋แล้วย่อมได้ผล คือความดี เนี่ย ก๋านตี้เฮาสวดมนต์เนี่ยนะ คือโดยเฮาตั้งใจ๋ ด้วยความตั้งใจ๋แล้วยิ่งเฮาย่อมได้ผล คือความดีตี้จะเกิดขึ้นกับตั๋วเฮา บ่ใจ้จะเกิดขึ้นกับคนอื่น เปิ้นบอกว่ามี 15 ข้อด้วยกั๋น นึ่ง ทำให้สุขภาพดี สอง คลายความเครียด สาม เกิดศรัทธา สี่ ขันติบารมี ห้า จิตใจ๋มั่นเป๋นสมาธิ หก เพิ่มพูนบารมี เจ็ด จิตใจ๋อ่อนโยน แปด เป๋นสิริมงคลแก่ชีวิตและครอบครัว เก้า เตวดาคุ้มครอง 10 เกิดสติปัญญา 11 ผิวพรรณผ่องใส 12 จิตพิชิตใจ๋ผู้คนหื้อรักใคร่ 13 ทำหื้อคลาดแคล้ว 14 ทำหื้อกรรมอ่อนแรงลง 15 ครอบครัวเป๋นสุข ศรัทธาญาติโยม 15 ข้อนี่ หลังจากเตสน์ อู้นี่ ก๋านสวดมนต์จบ ก็จะเตสน์ธรรมมณีจันทะกุมารไขแสงผูกตี้ 9 ต่อไป ผูกตี้ 9 ต่อไป ศรัทธาญาติโยม ข้อตี้ 1 ทำหื้อสุขภาพดี ทำหื้อสุขภาพดีคืออย่าง ด้วยก๋านออกเสียงจ้วยหื้อเฮา ร่างก๋ายเฮาก็คือปอดเฮาได้ทำงาน ต้านตังหลาย ถ้าเฮาสวดมนต์อย่างอาตมาภาพนำอี่ป้ออี่แม่สวดตะกี้เนี่ย ทำหื้อสุขภาพดีด้วยก๋านออกเสียงจ้วยหื้อปอดเฮาขยาย ปอดเฮาทำงาน ต๋อนเจ๊าเนี่ยได้บุญนักเน่อ ศรัทธาญาติโยม อย่างอาตมาภาพนำศรัทธาว่า อะระหังสัมมาสัมพุทโธ มันทำหื้อปอดเฮาเนี่ยขยาย ดีกว่าเฮาไปนอนน่ะ เพราะฉะนั้นญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ก็ทำหื้อสุขภาพดีด้วยก๋านออกเสียง สอง คลายความเครียด ในขณะตี้เฮาสวดมนต์ ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย คนเฮาเนี่ย ภาวะในปัจจุบันเนี่ย มีแต่ความเครียด ถ้าเฮาบ่หาตางแก้ ก็จะทำลายสุขภาพเฮา ก็หน้าเฮาก็จะหม่นจะหมอง หม่นหมองไปหมด ศรัทธาญาติโยม จะดำไปหมด ออกตางหน้าตางต๋า ความเครียดเนี่ยมันเกิดขึ้นทุกหย่อมทุกหญ้า บ่ว่าตุ๊ บ่ว่าพระ บ่ว่าใผก็ต๋าม บ่ว่าศรัทธาจาวบ้านเฮาเนี่ย ความเครียดเกิดขึ้น เพราะฉะนั้นตุ๊พระเปิ้นถึงทำก๋านสวดมนต์ ทำวัตรเจ๊าวัตรเย็นต้านตังหลาย คลายความเครียด ในขณะตี้เฮาสวดมนต์ เฮาก็ได้วางลง สาม เกิดศรัทธาความเลื่อมใสในพุทธศาสนา เลื่อมใสพระพุทธศาสนามีหยัง พระพุทธ พระธรรม และพระสงฆ์ เนี่ย เกิดความเลื่อมใสในพระพุทธศาสนาดี เมื่อมีเสียงสวดอิติปิโสก็นึกถึงคุณพระพุทธเจ้า สวากขาโตก็นึกถึงพระธรรม สุปฏิปันโนก็นึกพระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบ มันก็จะเป๋นบุญเป๋นกุศลก๊ำจูอุดหนุนกับหมู่เฮาต้านตังหลายทุกท่านทุกคน ขันติบารมีย่อมเพิ่มพูน ศรัทธาญาติโยม ในก๋านตี้เฮาจะทำอะหยังก็ต๋าม เฮาจะเยียะอะหยังก็ต๋าม ถ้าเฮามีขันติ ศรัทธาญาติโยมตังหลาย มันก็จะ งานนั้นก็บ่สำเร็จเพิ่มพูนแน่นอน อี่ป้ออี่แม่เฮาจังสวดบารมี 10 ตั๊ดหั้นเนาะ ตานะบารมี ศีลบารมี เนกขัมมะบารมี ปัญญาบารมี เฮาจะได้บทตี้ว่าขันติบารมี ข้อในตี้บารมี 10 ประก๋าน ขันติบารมีเพิ่มพูนขึ้น เฮาจะเอาใผเป๋นแบบเป๋นอย่าง ก็เอาครูบาอาจ๋ารย์เฮาต้านตังหลาย อาตมาภาพหันครูบาอาจ๋ารย์นะ โอ้ ตี้เปิ้นลุกเจ๊านะ ต้านตังหลาย ตึงยอมแต๊เน่อ อย่างหลวงปู่หลายหลวงปู่ หลวงปู่อินเฮานี่เป๋นต้น หลวงปู่ครูบาคำตานเนี่ย ตี้อาตมาภาพได้อยู่ใก้ชิดเปิ้น หลวงปู่คำตานเนี่ยเปิ้นก็ลุกเจ๊านะต้าน ตี 2 นี่เปิ้นเริ่มสวดธรรมจักรมหาสมัยแล้ว ลองเป๋นตุ๊เจ้าเฮาบ่าเดี่ยว 6 เขาจะเอา เนาะ อันนี้แหละต้านตังหลาย มันจะเป๋นบุญเป๋นกุณกับเฮา เป๋นตี้อยู่ตี้หลับตี้นอน เป๋นก๋านขอบคุณเจ้าตี้เจ้าตาง แม่พระเทพบุตรเทวดาเปิ้นหันเฮา เปิ้นก็จะได้มาอนุโมทนากับตั๋วเฮา เนี่ย เกิดศรัทธาเลื่อมใสในพระพุทธ ในพระธรรม ในพระสงฆ์เป๋นไป และขันติปริญญาย่อมเกิดขึ้นและเพิ่มพูนขึ้นติ๊กๆ เมื่อต้านตังหลายได้นั่งได้หมั่นสวดหมั่นทำ และจิตก็ จิตเฮาเนี่ยก็จะมั่นคงเป๋นสมาธิ เฮาก็จะบ่ประมาท เฮาเห็นก๋านเรื่องราว เฮาก็บ่ตกอกตกใจ๋ง่าย ต้านตังหลาย อย่างบรรดาศรัทธาญาติโยม อาตมาภาพตะก่อนนี่นะ เปิ้นว่าภาวะโลกร้อนเน่อ เอ๊ะ อาตมาภาพว่ามันจะมีไว้เนาะ หวังเน่อ อากาศจะเป๋นพิษนะ อาตมาว่า เอ๊ะ มันจะมี โอ้ มันก็มาปะ อาตมาภาพได้ฮู้ได้หัน ได้ฮู้ได้หัน ได้หันประจักษ์กับตั๋วเฮา ครูบาอาจ๋ารย์เปิ้นว่าตี้มันเป๋นอย่างอี้เพราะอะหยัง โลกมันเป๋นอย่างอี้ อากาศเป๋นพิษเพราะอะหยัง เพราะว่าธรรมชาติมันมาทำร้ายมนุษย์คนเฮา ยิ่งอย่างมันถึงทำร้ายมนุษย์คนเฮา ก็เพราะว่ามนุษย์คนเฮาเนี่ยไปทำร้ายธรรมชาติเสียก่อน ยกตั๋วอย่างอาตมาภาพ เปิ้นบอกว่าจะไปตัดต้นไม้ หมู่เฮาตังหลายก็ไปตัดต้นไม้กั๋น อาตมาภาพ โอ้ มันแต๊แล้วเนี่ย เนี่ย ต้านตังหลาย เฮาไปทำลายเปิ้น เปิ้นก็ปิ๊กมาทำลายเฮา เปิ้นบอกว่า เออ ต้านจะได้หันคนเปิ้นใส่หน้ากากซะก่อน ก็หันจัดเนี่ยเน่อ หันจัดเนี่ยนะ โอ้ มันแต๊แล้วเนี่ย หนตางยังบ่มีใผเตียว ก็หันจัดนี้แต๊ ต้านตังหลาย คนเฮาบ่เตียวหรอก ตางบนฟ้าจะเป๋นใส ยังมุนหยักไย่เต๋มไปหมดก็ตึงแต๊ ต้านตังหลาย มีสายสะปะสะปัน จะมีหูติ๊บต๋าติ๊บก็ตึงแต๊ เมื่อเฮาได้ปะปบแล้ว เฮาก็ต้องมีขันติปารมี ตั้งจิตตั้งมั่น สิ่งตี้จะเกิดขึ้น เฮาก็ปากั๋นตั้งหน้าตั้งต๋าหมั่นทำวัตรสวดมนต์ ฟังธรรมะแหละ หก เพื่อเพิ่มพูนปารมีเฮา เนี่ย เพิ่มพูนปารมีเฮาขึ้นไปเรื่อยๆ ต้านตังหลาย เจ็ด จิตใจ๋เฮาจะอ่อนโยน มีเมตต๋าเป๋นต้น ข้อตี้เจ็ดเนี่ย ต้านตังหลาย ก่อนเฮาเป๋นคนขี้มิ่งขี้โกรธ เปิ้นตึงบอกว่าคนตี้ทำวัตรสวดมนต์บ่อยๆ เนี่ย เฮาเอาหยังมาวัด วัดตี้ไหน วัดตี้จิตตี้ใจ๋เฮา ต้านตังหลาย ถ้าเฮาสวดมนต์บ่อยๆ เฮายังโกรธบ่อยๆ มันยังบ่ได้ผลเตื้อ สมมุติว่าเฮาสวดมนต์ไปแล้ว จิตใจ๋เฮาก็อ่อนโยนไป หมายความว่าเฮาก็บ่เป๋นคนขี้โกรธ เฮาบ่เป๋นคนขี้มิ่ง สมมุติว่าเฮาจะโกรธ เฮาฮู้เต้าตันมัน เปิ้นหื้อมีสติเนี่ย เปิ้นว่าจิตใจ๋เฮาจะอ่อนโยน แล้วจะเกิดตังเมตต๋า ต้านตังหลาย หันอะหยังก็จะเป๋นอินดูหมดอะ ต้านตังหลาย เนี่ย เปิ้นว่าจิตใจ๋คนเฮาจะอ่อนโยนและมีตังเมตต๋า เพราะว่าหมั่นทำวัตรสวดมนต์ หมั่นสร้างบุญสร้างกุศล แปด เป๋นสิริมงคลแก่ต๋นและแก่ตั๋วของเฮา อะหยังบ่าเต้าตี้เฮาจะต้องทำ ต้านตังหลาย คือคุณงามความดีเข้ามาหาตั๋วเฮา เฮาจะเอาใผเป๋นแบบเป๋นอย่าง ก็เอาครูบาเจ้าศรีวิชัยหั้นกะ ครูบาขาปี๋นี่เป๋นต้น อี่ป้ออี่แม่ เนี่ยมันเป๋นสิริมงคล ครอบครัวเฮาก็บ่เดือดร้อน ถ้าเฮาปากั๋นทำวัตรสวดมนต์ไหว้พระ ครอบครัวเฮาก็จะจุ่มจะเย็น บ้านนั้นก็จะจุ่มจะเย็น ถ้าเฮาหมั่นคิดหมั่นทำกั๋นจริงๆ นะ และเตวดาคุ้มครองรักษาต้านตังหลาย เตวดาคุ้มครองรักษา ไปตางใดเกิดอย่างต้านตังหลายก็หัน โอ้ ไอ้นั้นมันโดนนะ มันยังเป๋นอย่างเงี้ย เพราะว่าเปิ้นได้ทำคุณความดี และสติมาปัญญาเกิด เมื่อเฮาหมั่นทำแล้ว ข้อตี้ 10 สติเฮาก็มา เฮาฮู้เต้าหันเหตุก๋ารณ์อย่างปัจจุบันเนี่ย ต้านตังหลาย เฮาหันโรคโควิด เฮาก็สติเฮามีละ ปัญญาเฮาก็เกิด โอ้ ถ้าเฮาจะหื้อหาย หื้อเฮาบ่หื้อเป๋น เฮาก็ต้องมีสติ และเฮาก็ต้องมีสัมปชัญญะ คือความฮู้ตั๋ว สติคือความระลึกได้ โอ้ เฮาออกไปนี่เฮาต้องป้องกั๋นก่อนเนี่ย ตั้งตนอยู่ในบ่ประมาทละ สัมปชัญญะคือความฮู้ตั๋ว เฮาอยู่ในฐานะอะหยัง เฮาอยู่ตี้ไหน เป๋นต้น ตี้มันเดือดร้อนตึงวัน เพราะคนบ่มีสติ เพราะคนบ่มีสัมปชัญญะ บ่ได้กึ๊ด บ่ได้สร้าง เนี่ย ต้านตังหลาย 11 ผิวพรรณผ่องใส จิตใจ๋ชื่นบาน เนี่ย คนตี้มันนำสวด มันหมั่นสวด มันโก้ฮ้อง มันตึงบ่เสียบ่เฒ่า ต้านตังหลาย ผ่อครูบาอาจ๋ารย์เฮาหลายรูปหลายต๋น อายุเป๋นร้อยๆ ป๋าย อย่างครูบาเจ้าอินโทนี่เป๋นต้น หลวงปู่ครูบาคำตานเฮานี่เป๋นต้นเนี่ย หรือว่าครูบาเจ้าศรีวิชัยหลายรูปหลายต๋น อี่ป้ออี่แม่หลวงพ่อ ผิวพรรณวรรณะเปิ้นก็จะผ่องใส ออกตังหน้าตังต๋า จิตใจ๋เปิ้นก็จื้นบาน พิชิตใจ๋ผู้คนหื้อมารักใคร่ เตวดาหื้อรักใคร่ เนี่ย 13 ทำหื้อคลาดแคล้วและปลอดภัย ต้านตังหลาย ทำหื้อคลาดแคล้วและปลอดภัย ต้านตังหลายเอาหยัง เอาคาถานกยูงทองหื้อไง เอาคาถานกยูงทองอะ อุเตและอาเปหั้น อุเตเนี่ยเอายามเจ๊า อาเปเนี่ยยามค่ำ มีเรื่องเล่า แล้วศรัทธาญาติโยม มีพญาเจ้าเมืองเปิ้นใค่อยาก เมียเปิ้นใค่อยากกิ๋นจิ๊นนกยูง นกยูงนั้นเป๋นนกยูงพระโพธิสัตว์ ต้านตังหลาย วันนึ่ง นกยูงปูนี่นะ พระนายพรานรับอาสาจะไปยับนกยูง แจ้งมาก็สวดอุเตตะยัญจักขุมาเอการาสา แล้วก็ออกไปหากิ๋น นายพรานป่าไปพยายามจะยับมัน มันตึงยับบ่ได้ ยับตึงบ่ได้ สวด เพราะว่าเป๋นเมียของพญาเจ้าเมือง ใค่อยากเป๋นอันนี้นะ ใค่อยากหัวใจ๋นกยูงปูเหียนี่ ยับตึงบ่ได้ เพราะว่านกยูงโพธิสัตว์นั้นสวด ต้านตังหลาย สวดอุเตดัญจักขุมา ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมตังหลาย นายพรานป่าก็บ่ลดละ ว่าต้องยับหื้อได้ กึ๊ดอุบาย ต้านตังหลาย ก็เลยเอานกยูงตั๋วแม่ไปป่อย กรรมคุณเกิดขึ้นละ นกยูงปูนั้นเริ่มสวด ต้านตังหลาย เมากรรมคุณ ผลสุดท้ายนั้นก็ต้องไปเป๋นอาหาร เปิ้นควักเอาหัวใจ๋ไปเป๋นอาหารหื้อกับเมียของพญาเจ้าเมือง เพราะว่าบ่ได้สวด บ่ได้ทำไว้ ก่อนนี้ได้ทำก็คลาดแคล้วตลอด 14 ทำหื้อกรรมอ่อนแรงลง ดวงบุญตี้เฮาทำนั้นก็จะสว่างไสวเพิ่มพูนขึ้นกว่าเก่า ข้อตี้ 15 ครอบครัวเฮานั้นก็ โอ้ ศรัทธาญาติโยม ก็จะมีแต่ความสุข เพราะเฮาบ่ไปมัวเมาตังอื่นลอ เฮาบ่ไปมัวเมาตังอื่น ครอบครัวเฮาก็ตึงมีความสุขเกิดขึ้น อันเนี้ยคืออานิสงส์แห่งก๋านสวดมนต์ตี้อาตมาภาพได้ปาอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังเฮาเนี่ยได้สวดกั๋นทุกเจ๊าวันติ๊ดเนี่ย เปิ้นบอกว่า นึ่ง ทำหื้อสุขภาพดีด้วยก๋านออกเสียง ช่วยหื้อปอดเฮาได้ทำงาน เนี่ย สุขภาพเฮาจะดีขึ้น สอง คลายความเครียดในขณะที่สวด สาม เกิดศรัทธาเลื่อมใสในพระพุทธศาสนา คือพระพุทธ พระธรรม และพระสงฆ์ สี่ ขันติบารมีย่อมเพิ่มพูน ห้า จิตใจ๋ตั้งมั่นคงเป๋นสมาธิ หก เพิ่มพูนบารมี เจ็ด จิตใจ๋อ่อนโยนมีเมตต๋า แปด เป๋นสิริมงคลแก่ชีวิต เก้า เตวดาคุ้มครองรักษา 10 สติมาปัญญาเกิด 11 ผิวพรรณผ่องใสจิตใจ๋จื้นบาน 12 พิชิตใจ๋คน หื้อผู้คนหื้อมารักใคร่ 13 ทำหื้อคลาดแคล้วและปลอดภัย 14 ทำหื้อกรรมอ่อนแรงลง ดวงบุญสว่างขึ้นกว่าเดิม 15 ครอบครัวก็จะเป๋นสุข 15 ข้อเนี่ยต้านตังหลาย นะ อี่ป้ออี่แม่ตึงจะหันว่าครอบครัวนั้นเป๋นสุข เพราะเปิ้นหมั่นไปวัด หมั่นเปิ้นสร้างบุญ หมั่นเปิ้นไปทำวัตรเจ๊าวัตรแยง หมั่นเปิ้นได้สร้างบุญสร้างกุศล ต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย มันจ้างบ่ทำ ก็เพราะมันมีตั๋วมารนั่นไง ตั๋วมารมันจ้างมาขัดขวางเฮา มารนั่นมีหน้าตี้ล่ะ มันจ้างถนัดทำหน้าตี้ มารนี่นะ บ่ใจ้มารอ่องป่องนะ มารก็คือมันชอบถนัดทำหน้าตี้สี่อย่าง คือ นึ่ง ขัด สอง ขวาง สาม ข่ม สี่ ขู่ มารตี้เฮาว่าเฮาขี้คร้าน เฮาบ่ทำแหละ มันจ้างมานี้ มันจ้างมาขัดมาขวาง อี่ป้ออี่แม่ปี้น้องศรัทธา ก็คืออย่างข้อตี้นึ่งมันเริ่มขัด ก็คือมันขัดเฮา คนเฮาตี้จะทำความดีเนี่ย มารมันจะมาขัดเฮาละ เริ่มต้นนะ โอ้ ปวดแข้ง โอ้ โอ้ เจ็บแขน โอ้ ปวดก้น เนี่ย มันจะมานี่ลอ มันจะมาขัดแข้งขัดขา ขัดความกึ๊ดเฮา สะปะสะปัน เฮาจะทำอะหยังก็ไปขัดไปหมด อันนี้คือมาร มันมาทำหื้อจิตใจ๋เฮาอ่อนนะ มันจึงมีมารก็เป๋นตั๋วคนก็มี มารในตั๋วเฮาก็มี แล้วก็ขวาง ขวางบ่ได้ก็ไป มันไปขัดเฮา บ่หื้อเฮาจะไปกีดกั๋น กลั่นแกล้งเฮาสะเปาะสะปาง พอขัดบ่ได้ก็ขวาง บ่ได้ผลก็ยกระดับเป๋นข่มขู่เป๋นต้น ขู่จิตขู่ใจ๋เฮาไปสะปะ สารพัดวิชามารของมัน เพราะฉะนั้นมารมันขัดขวางข่มขู่ในก๋านทำดีของเฮา มารมีหน้าตี้ เนี่ย มารมีหน้าตี้ขัดขวางตั้งแต่โบราณมาละ ต้านตังหลาย อย่างแต่ก่อน เตวทัตกับพระพุทธเจ้าของเฮาน่ะ สมัยตี้เป๋นป้อก๊าตวยกั๋น แค้นกั๋นจนเถิงปัจจุบันนี่เนาะ เนี่ย พระพุทธองค์เฮาก็พยายามทรงบำเพ็ญเป๋นบุญเป๋นกุศลเนี่ย ต่างๆ นานา เนี่ย อาตมาภาพจึงได้มาอู้มาจ๋า แหมกำนี้ก็จะเตสน์ธรรม จื้อว่ามณีจันตะกุมารไขแสง หื้อศรัทธาญาติโยม เวลานี้ก็เปาะ 4 โมง 40 นาทีแล้วเนี่ย อู้กับจ๋ากับศรัทธาญาติโยม ธรรมมณีจันตะไขแสงเนี่ย ต้านตังหลาย โยมแม่จันทา คำโพธา เปิ้นเอามาตาน ต้านตังหลาย โยมมณีจันตะบ่าเดี่ยวเตียวมาเถิงตี้ผูกตี้เก้าละ ผูกตี้แปดนั้น มณีจันตะกุมารยกทัพไปเมืองปาวีน เปื้อจะไปแย่งเอา ชิงเอามเหสีเปิ้นนางพรหมปะเนี่ย ชิงเรียบร้อยแล้ว โอ้ เขาก็ได้อยู่นครเขาชนะ อยู่ในเมืองหั้น อยู่ในเมืองหั้น โอ้ เมินนักแก่ ต้านตังหลาย มณีจันตะก็อยู่ในเมืองหั้น อยู่กับ ผลสุดท้ายก็ป่อยป้อพญาเจ้าเมืองโสรจาออกมา แล้วก็มาอู้จ๋ากั๋น เลยอยู่ตวยกั๋นหั้นจ๋น นี้อยู่มาจ๋นประมวลประกาศได้ไป 3-4 เดือน ต้านตังหลาย เรื่องราวก็จบตั๊ดตี้หั้น วันนี้ก็จะได้อู้เถิงมณีจันตะผูกตี้เก้าเนี่ย ต้านตังหลาย อู้เถิงไปตางเมืองปาราณสีจะเป๋นจาใด อาตมาภาพยังบ่เล่าหื้อศรัทธาญาติโยมเตื้อ แต่วันนี้อาตมาภาพได้อู้ได้จ๋ามาเถิง โอ้ เถิงตี 4 40 นาทีแล้วหั้น ตี 14 40 นาทีแล้ว อาตมาภาพก่ำลังจะผ่อว่า เอ๊ะ วิทยุแล้วเป๋นจาใด แต่วิทยุของน้ำบ่อหลวงก็เปิดๆ ไปเรื่อยๆ ต้านถามเป๋นคอมพิวเตอร์กั๋นเนาะ แต่อาตมาภาพก็อู้จ๋า วันนี้ฮู้สึกว่าเสียงอึดๆ ไปหน่อยนึ่ง ตี้อึดๆ ไปหน่อยบ่ใจ้หยัง ต้านตังหลาย เพราะอากาศมันเปลี่ยนไปเปลี่ยนมาเนาะ เปลี่ยนไปเปลี่ยนมา ต้านตังหลาย อี่ป้ออี่แม่ เปลี่ยนไปเปลี่ยนมา เพราะฉะนั้นเฮาอายุนักแล้ว สมมุติว่าอาตมานี่เกือบ 59 แล้ว ต้านตังหลาย จะ 60 ปี๋หน้าเลยเนี่ย ก็อยู่กับศรัทธาญาติโยมก็เอาอกเอาใจ๋ ศรัทธาก็เอาอกเอาใจ๋อาตมาภาพ อยู่ตวยกั๋นมา อาตมาภาพนึกเถิงบุญคุณกับอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังนะ อนุโมทนากับแม่สิรินทิพย์บุญเลิศ ได้ฟังตางอินเทอร์เน็ตเนาะ ตางโทรศัพท์ โยมปิยพันธ์ ศรีสวัสดิ์ ลพบุรี โยมอำพร กันทมี อนุโมทนา แม่เดือนเพ็ญ ทิมบาง แม่จันเพ็ญ คำโพธา เจ้าของธรรมตี้อาตมาภาพ โยมแจ่มจันทร์ ศรีล้อม โอ้ ลูกเจ้าเนี่ย แม่เอ้ย สุทธิวงศ์ ดอยสะเก็ดเนี่ย แล้วก็อันนี้สาธุ อันนี้เป๋นภาษาอังกฤษ อ่านบ่ได้ เป๋นนะ สาธุ อ่านว่าสาธุนะ อ่านบ่ได้ ให้คนป้วน อนุโมทนาสาธุเน่อ เอาละ ศรัทธาญาติโยม เอ้า ลองโทรว่าวิทยุดังก่อใผฟังได้พ่อง โทรมาตี้ 082 885 7225 แล้วอาตมาภาพจะเตสน์ธรรมเลยเน่อ อ้าว หรือว่าดักปิ้ง แสดงว่าวิทยุบ่ดีก้าเนาะ เอาโทรมาใหม่ 082 885 7225 เอาลองโทรมาเน่อ ศรัทธาญาติโยม ถ้าบ่โทรมาอาตมาภาพก็จะเตสน์ธรรมแล้วนะ แล้วจะปิดโทรศัพท์ เปิดสายมาลุนไว้เน่อ เอ้า โทรมา ครั้งตี้สาม 082 885 7225 ดักปิ้ง แสดงว่าวิทยุบ่ดังก้าเนาะ ให้ดังตางอินเทอร์เน็ตนะ ใผได้ยิน โยมลาวัณ กันทา เจียงฮาย ตะเกาะ อนุโมทนาสาธุเน่อ อ้าว ใผโทรมาตี้ฟังตางอินเทอร์เน็ตก็โทรลงมา บอกว่าวิทยุเป๋นจะใด ตางในเวียงว่าจะใด อ้าว โทรมาแล้ว ศรัทธาญาติโยม แสดงว่าก็ได้ยินอยู่ เจริญปอน นมัสการเจ้า โอ้ แม่จันโสมก้า เจ้า หลังการแม่สาวเจ้า ว่าจะใดแม่จันโสม ชัดเจนดีนะเจ้า ฟังผ่าน อ๋อ เดี๋ยวจะฟังธรรมต่อเนาะเจ้า อ๋อ หลัง มีจันจะเจ้า อ๋อ แน่การ นึกว่า เอ๊ะ เป๋นก๋ำลังใจ๋นะเจ้า นึกว่ามีใผอู้กับอาตมาละอี้ อ๋อ ฟังตลอดเจ้า ตั้งแต่ตี 3 มาแล้ว ฟัง สาย อาจารย์ อันนั้นอะหยังก่อ ตี้เปิ้นออกเทป เจ้า แต่ตางวิทยุในเพจเป๋นแห่ไปเหรอ แม่ ตางตี้เฮาฟังนี่นะ อ๋อ มันหลายสถานีเนาะ เออ หลายสถานีก็เลยละ ก็มั่นใจ๋ว่าแม่จันโสมต้องฟังในกะเถิงอู้นี่ เจริญปอนนะแม่เน่อ เจ้า เจริญปอนนะแม่ เจ้า นมัสการนะเจ้า หื้อก๋ำลังใจ๋เจ้า เจริญปอน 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 เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่หยัง แม่สุแก้ว มันศิลปพร ศรีเตี้ย ดังอยู่เด้อ แม่สุแก้ว ฟังตางใดแม่สุแก้ว คลื่น 98.75 เนี่ยเจ้า ฟังตางวิทยุเนี่ย อ๋อ มีนะ เจ้า ดังชัดเจนดีนะเจ้าเด้อ อ๋อ ยินดีนะแม่สุแก้วเน่อ นึกว่ามีใผฟังเนี่ย เจ้า ฟังกะ ฟังตั้งแต่เจ๊าแล้วละเจ้า ติดต๋ามอยู่ ยินดีนะแม่เน่อ เจ้า กราบไหว้สา สาธุนะเจ้าเน่อ เจริญปอน เจริญปอน หันมาแล้ว มาแล้ว เจริญปอน ไหว้สาเจ้า แม่หยัง แม่ฟอง ปงดอน เจโฮม แม่ฟองกะ เจ้า ฟังอยู่ เจโฮม เจโฮม เมื่อฟังอยู่ ฟังสถานีหยังแม่ 104.5 เจ้า อ๋อ ของฝายหินเนาะแม่เนาะ เจ้า ชัดเจนดี ชัดเจนดีเนาะแม่เนาะ เจ้า หื้อก๋ำลังใจ๋เน่อ บุญฮักษาแม่เน่อ เจ้า สาธุ เจริญปอน ยังแควนน้อยหั้น เจริญปอน ครับ ไหว้สาครับ ท่านพระครู อ๋อ ป้อน้อยบุญปานฟังเนาะ โอ้ ชัดเจนดี อ๋อ นึกว่ามันเหมือนบ่ดังไอ้นี่ ดังกะ ดังกะ โอ้ ยังหล่ออยู่เน่อ ป้อจะ 60 อยู่อะล่ะ เหมือนกับป้อน้อยนี่กะ ครับผม รักษาสุขภาพด้วยครับพระครูเน่อ ครับ หนาว หนาวนะ เออ ขอบคุณป้อน้อยเน่อ ครับผม กราบไหว้สาครับ เป๋นก๋ำลังใจ๋ให้พระครูอยู่ เจริญปอน เจริญปอน สาธุเจ้า อยู่ตี้ไหน อ๋อ อยู่หนองอันนี้ก็อะหยังก็ แม่เต่าไหอะเจ้า แม่เต่าไห เจ้า แม่เต่าไหอยู่ไหนแม่ อ๋อ แม่เต่าไหอะ อันตี้อันหนองหาน ตำบลหนองหานเจ้า อ๋อ หนองหานสันทรายเนาะ เจ้า ตี้ว่าเป้านะจ๊ะ ตี้คนเป้ามาฟังนะจ๊ะเจ้า อ๋อ สันทราย อันชัดเจนดีก่อแม่ ชัดเจนดีเจ้า แม่อายุเต้าใด อ๋อ อายุได้ 60 เต้าใดล่ะ สองแล้วเจ้า อ๋อ แม่ฟังตุ๊กวันติ๊ดนะแม่เน่อ เจ้า บุญฮักษาเน่อ เจ้า เจ้า สาธุเจ้า เจริญปอน แม่เต่าไหเป้า หรือว่าสันทราย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่จันทิพย์ เจ้า ว่าจะใด ฟังตางใด จันทิพย์ ฟังนี่บ่ได้ไปตางใดอะ เออ กั๋วเนาะ หัวถางเนี่ยเจ้า ใจ้กะ แล้วอาตมาภาพจะเตศน์ธรรมแล้วเน่อ เจ้า บุญฮักษาแม่เน่อ เจ้า เปื้อจะรอฟังธรรมเจ้า เจริญปอน เจริญปอน สักสองสาย เตศน์ก่อนแล้วก็เปิดสายบลูน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ แม่น้อย บ่ เฮาว่าแม่น้อยบ่ได้ยินเนี่ยนี่ เห็นก่อ รายงานตกได้ แต่ว่าเดี๋ยวจะว่าฟังแล้วนะเจ้า เออ แม่น้อยฟังตางใด มันดอน ฟัง 103.50 เจ้า 103 นี่สถานีตี้ไหนฮะแม่ โอ้โห เออ บ่เจ้า อันนี้มันดัง บ่จะได้เนาะ อ่ะ ให้ 104 กั๋นเนี่ย บันดอน บ่ใจ้ 103.5 104 นี่มันจะจ้ากว่า อันก็พูดถึงโทษจ้าหน่อยนึง อ๋อ คือ 103.5 ดูจะเร็วกว่า 104 หน่อยนึงนะ อ๋อ ของเฮา อาตมามันเป็นหลายผ่อ ยินดีนะแม่เน่อ ได้บอกเน่อ เขาจะอั้น แม่น้อยถึงโทรได้เบอร์หนึ่งตลอด เพราะผู้ตี้ฟัง 104 ก็จะจ้าเลยแม่น้อย เจ้าเนาะ เออ ยินดี ยินดี บุญฮักษาแม่เน่อ เตศน์ต๋ามแล้ว เอาแต่ฟังธรรมเมือง เจริญปอน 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 ญาติโยมอาตมาได้จะเตสน์ธรรมเลยนะ เอ้า เลยเตสน์ธรรมเลยจะปิดโทรศัพท์ก่อนนะ เอา บ่าเดี่ยวได้ฮู้ว่าเปิ้นฟังอยู่นะ อ่ะ โทรมา เอา 367 อ่ะ เจริญปอน เจ้า ท่านพระครู เออ อันนี้แม่จันเพ็ญเนี่ย เจ้า เราฟังธรรมเจ้า เออ ได้เตสน์ธรรมแล้วนะแม่เน่อ เจ้า สาธุเจ้า บุญรักษาดีละบอกเน่อ อนุโมทนาเน่อ เจ้า เจริญปอน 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 เอ้า อาตมาภาพจะเตสน์ธรรมเน่อ ศรัทธาญาติโยมเนาะ จะเตสน์ธรรมแล้วเน่อ จะเตสน์ธรรมละ จะเตสน์ธรรมละ จะเตสน์ธรรมก่อน เน้นอันไปปิดวิทยุตังนอกหื้อเน่อ อาตมาภาพจะเตสน์ธรรมแล้วเน่อ มณีจันตะไขแสงผู้ถ้วนเกล้า ศรัทธาญาติโยมตังหลาย เม้งไปปิดนี่เน่อ เอาละ ศรัทธาญาติโยม เน้นมิกอ้วนก็จะหลับติ๊กๆ เอ้า มณีจันตะไขแสงผู้ถ้วนเกล้าจะเตสน์แล้วเน่อ ศรัทธาจะขึ้นเวทีแล้ว ตี้อาตมาภาพว่า เจ้ามณีจันตะได้ยกทัพก๋องทัพไปชิงเอา ไปแย่งชิงเอานางพรหมปั๋นลูกของพระเจ้าโสรจาเมืองปาวีน ต้านตังหลาย ต๋ามตี้เจ้าเมืองปาวีนนั้นได้ต๊าตายมา เจ้ามณีจันตะก็ยกทัพไปแต๊ ต้านตังหลาย เจ้าอังกะนั้น เราตกปัญญาตี้เมืองสู้รบตบมือกั๋น ต้านตังหลาย โอ้ สู้กั๋นแต๊ สู้กั๋นว่า สู้กั๋นจ๋นมณีจันตะกุมารไขแสงนั้นเป๋นผู้ชนะ แล้วก็ได้อยู่ในเมืองปาวีนตี้หั้น มณีจันตะอยู่ในเมืองตี้หั้นแล้วก็ป่อยพญาเจ้าเมืองโสรชาออกมา ป้อของนางพรหมปั๋น แล้วก็เล่าตั้งแต่ต้นจ๋นจบ อู้ต่างๆ นานา และสอนธรรมะหื้อเจ้ามณี เจ้าโสรชาพญาเจ้าเมืองฟัง เจ้าพญาเจ้าเมืองได้ฮับทราบนั้นแล้วก็อยู่ตวยกั๋นปอนานพอสมควร อันนี้จะกล่าวไปเถิงตังเมือง ใส่ในพระพุทธศาสนาดี เมื่อมีเสียงลูกหลานตานเต้าญาติทุกๆ ท่านทุกๆ คนตวย ด้วยอานิสงส์แห่งก๋านตานธรรมครั้งนี้เนาะ ขอเจิญเตวบุตรเตวดาจุ่งมาคุ้มครองฮักษาอนุโมทนา แม้นว่าแม่จันเพ็ญคิดและปรารถนาสิ่งใดก็ดี ก็หื้อเป๋นกั๋นดังตี้คิด ดังตี้จะทำ หื้อมันเป๋นมงคล หื้อเป๋นสัจธรรม หื้อบุญนั้นฮักษายังแม่ หื้ออยู่ดีมีสุข ตลอดเถิงเปื้อนฝูงนักศีลนักบุญเฮาทุกท่าน ตลอดเถิงศรัทธาต้านผู้ฟังทุกคน ก็ขอหื้อตั้งอกตั้งใจ๋ฮับฟังธรรมเตสนาจื้อว่ามณีจันตะกุมารไขแสงผูกถ้วนเกล้า ณ บัดนี้เน่อ ศรัทธาญาติโยม เอาละเนาะ ตั้งอกตั้งใจ๋เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะมะตะมะนะกะตะโส ปะระณะสีนะกะลัง กัตวา ลำดับธรรมเตสนามณีจันตะกุมารไขแสงผูกถ้วนเกล้า เตสนามนุกรณะกัง จักขันไปไปนา จักจ่าเถิงแม่เจ้านางกองแสง มีเปียธิแห่งลำบากมาบังเกิดเป๋นมา ประกอบชรา เปียธิพยาธิก็มาละอาย เถิงกาละต๋ายมรณา เสนาอามาตย์ปัจจราชวงศา ตังเวทนาโศกเศร้า อินดูแม่เจ้าเตวีก็มีสันกล่าวใจ๋หื้อคนเตียวไต่ไปหาโพธิสัตว์เต้าหนอเต้าในกาลาดเมืองปะวิน ขี่ม้าตังตี๋นไต่เต้าเร่งไปหาเจ้ามณี จันตะหมู่คนตังหลังเอากั๋นแป๋งหีบงามประณีตด้วยสุวรรณะ แล้วก็เอาซากศพแม่สายยกตั้งไว้ในปราสาท แป๋งลงกำนาคุ้มครอบ จุ่งประกอบไปโดย โดยง งามงามประดับลวดลาย เอิดน้อยงามบ่น้อยสุวรรณา เอากั๋นมาอยู่เฝ้ารอโพธิสัตว์เจ้าจักขึ้นมาก็มีอั้นแลนาเส ส่วนว่าจาย 100 ผู้ถือถ้อยกำสาลัดดงหนา ประไม้เล่งใจ๋โดยปาน บ่จะนั้นก็รอดจุจำจอดเมืองปาวิน มีกำยินดียิ่งใหญ่ จึงไปบอกข่าวสายข้าแด่พระผู้บานนา หน่อนาฏบัดนี้ เต้าราชนั่งกองแสงเปียธิพยาธิมาปาด เถิงแก่มรณาต๋ายไป เขาก็บอกใค่เล่าตั้งแต่เก่าสุดปลาย พระบุญไปหน่อไทย ฟังคนใจ๋ได้มาเล่าไก่จ๋าว่าแม่บรรดาต๋ายโศกมนาต๋ากึ๊ดใจ๋น้ำต๋าไหลอาบหน้า เป๋นดังฟ้าหนีบเต่งอก น้ำต๋าตกบ่ขาด แล้วเต้าราชคะนิงใจ๋ควรรีบขึ้นไปเมืองเก่ามา มอบเมืองนี้เล่าหื้อแก่โสมราชา แล้วโพธิสัตตาหน่อนาฏก็หื้อโอกาสกำสอนมอบนครเมืองหื้อผ่อ พระหน่อไทยโปธาก็ห่างเสนาสีเหล่าปิ๊กปอกเมืองเคินนา เสนาต่างคนก็จมจื้นยินดี ได้ปิ๊กคืนปาราณสีเมืองเก่า ส่วนพระหน่อไทยมณีจันตาก็ปะนางพรหมาปานอภิวาสพิตุราช แม่บรรดาตังสององค์จมจื้นเสด็จขึ้นสู่หลังจาง นาคานั้นกั๋นไต่เต้าขึ้นสืบเมืองเก่าปารา ส่วนโยธาตึงหมู่ปากั๋นจมจื้นนา สุโธมนัสสาพร้อมกะลาเตียวต๋ายเป๋นกองทัพใหญ่ขึ้นนครพักแหมนอนก๋างป่า 2 เดือนกว่าเตียวจรเถิงพระนครแห่งเจ้า เร่งไต่เต้าไปหาแม่บรรดา อันนอนอยู่แผดในโรงต๋าม เจ้าก็ก้วยกำปาปิ๊กผ่อ เปิดผ่อแม่เต้าแต๊ บ่ต้องสงสัยอึดอั้นใจ๋ ตลาดบ่อาจจักมากั๋น น้ำต๋าไหลอาบหน้า ตุ๊กเต้าฟ้าเกิดมาใฝ่เสนา อามาตย์ตังหลายขันติจาติหมู่สัพพะวงศา ได้ยินหน่อโปธาของอ้ายเขาก็อดบ่ได้ อ้ายตวยก๋านเสียงเนื้อนั้นสะเซาสนม นางกัญญาก็โตเวทนาล่ำลอง จ๋นน้ำต๋านองแก้มเปื้อนไปในปราสาท แล้วไหว้ตลาดของต๋นพระเหนือว่า เฮ้ย ธิราชพระองค์อาจปารา บ่ใจ้หมู่ข้าประมาท จะแม่เอาใจ๋แต่เฝ้าฮักษา เป๋นแต่มัจจุราชมันเลยกา บ่อาจคำใดแต๊ดีหลี ขอพระบุญมีหน่อเต้าว่าข้าเป๋นพ่อผู้ฮักษาแด่เตอ อัตตามหาสัตโต เมื่อนั้นมหาสัตว์เจ้าฟังอามาตย์หนุ่มเต้าหมู่ปัจจาล่ำบรรดาดังอั้น พระเจียรเจ้าจึงโศกาโจตานันนัก นั่งไห้เหลือหลายปานจักต๋าย ตวยแม่ตุ๊กนาแก่เหลือต๋ากล่าวพระเมตตาเป๋นเจ้า ข้าลูกเต้านี้มาเถิงบ้านเลิศเถิงปราสาท มัจจุราชจอมใจ๋จุ่งลุกมาเวยๆ ควรลาดแม่เมื่อสู่ฟ้า บอดตันหานข้ามณีจันตา ผู้เป๋นลูกเต้าแม่เป๋นเจ้าบ่อาลัย และลูกใส่ใจ๋เป๋นกำปา เมื่อก่อนแม่กับข้าตังสองจ้วยกั๋นปกครองบ้านเมือง เอาใจ๋ใส่กั๋นมา บัดนี้มาอันแม่เป๋นออกเจ้ามานั่งเก้าเหมือนเดิม อ่อนปันว่าสายสมรนางนาฏ หันอธิราชผัวขวัญเจ้ามณีจันตา ล่องลำอายนั่งกอบไปไกล ผ่อเล็งอ่านนางแม่บรรดาต๋นแม่นอนนิ่งแน่ ได้ลงกำกล่าวเป๋นกำนั่งอายว่า ข้าแต่ไท้แม่จอมใจ๋ เป๋นสันใดบ่ลอข้า หื้ออันลูกสะใภ้นางเดียว ข้าไปเตียวมาลอดกำจุยอดปาลา บ่อันข้านี้นาลูกไป อันแต่แม่ต๋ายยังบ่ต๋าย ข้าแด่ใส่ใจ๋เจ้าแม่บ้านเมือง นี้ก็จ๋ำเริญเต้าว่ามหาแม่เตวีเป๋นเจ้า รีบเสด็จเวียงสวรรค์ บ่อันพรหมบ่ปันได้อันนา แม่จะจาเมืองฟ้า จุ่งคืนมา จุ่งคืนมาเน่อ นางก็ปะเลปะนานั่งร่ำไห้ไปมา ตกโศกไหม้เววอน ส่วนพระจอมเต๊าราชมารบันใจ๋ขาด จักหลอนกิ้งเกือบนอนนั่งไห้ แล้วกึ๊ดไปไขว่สัญญา อันนางสุจาดาว่าไว้ ถ้าตุ๊กข์ยากไร้อันใด ก็ขอเกิดเจิดใจ๋ไปเถิงจั๊นฟ้า เต๊าว่าติงสา จักมาจ้วยกำตี้ล่วงล้ำตังปาย พระบุญโจรหนอนาถยกมือพิวาทไหว้หา ระนึกเถิงนางสุจาดาใจ๋ใจ๋ โดยเตจะได้ปฏิญาณนา ลอดเถิงดงกั๋นนางฟ้า เหมือนมาผ่าไผมาบอกว่าสุจาดาได้สัญญากับไป นางจึงได้ผ่อเล็งดูจุมปูลุ่มฟ้า ผ่อแหล่งราชธานีปาราณสีเมืองใหญ่ก็เล็งหันนะ หันใส่เจ้ามณีจันตายกมืออภิวาทใจ๋ใจ๋ พระแม่ไตรต๋นไตรนางก็แควนกฎหมายฮู้กาดกึ๊ดเถิงจอดสัญญาว่ามาอาสัจเจ้า อันแม่เจ้าสู่ความต๋ายลักเหลือหลายแต่ลาว ใค่ใจ๋จ้วยแม่ปิ๊กคืนมาแล้วก็ลีลาไปตี้อยู่อินตาไขกิญาอนาถ ฮู้จันตุ๊กประก๋านไปต๋ามสัญญาว่าแล้วลงลุ่มใต้แหล่งคนพญาอินตาต๋นสักสวัสดี ได้นีนางสุจาดาไปต๋ามสัญญาว่าไว้ อันต้านต๋ายก็จินตนาปิกูเป๋นอินตาลงไปจ้วยเอาหัวใจ๋แก่นางเตวีจักดี แต่ว่าต๋ามเนืองเมืองฟ้าบ่เกยมีตี้นางสุจาดานัดถอย จักลงไปในเมืองมนุษย์ เต้าก็มาจากกล่าวตอยว่าดูรานางยอดซอยปิญาจะญา นางจะได้กะลาไปสู่ตี้อยู่มณีจันตา กูปี้จักไพปันลงลุ่มใต้เอาหัวใจ๋ใส่หื้อนางเตวี หื้อเป๋นคนดีดังเก่าแลนา ว่าแล้วพญาอินตาก็กำนันตอติ๊บมาใส่ เอาน้ำใส่ตังยาแล้วก็เหาะลงจากฟากฟ้า เม็ดนาลงเป๋นฤๅษีกำนำต้นขันติเตียวไตปรากฏกายประตู๋แห่งพระปูตรติราช ยามคนตังหลายไปโจกาดผิวพรรณเหลือลาดใส่สองเตียวย่องเป๋นอินละอา ดีแต่เล่าเตียวไต่เต้านางกวงหลวงถามคนตังหลายตี้ไกลว่าเสียงคนไห้อันใดเดือดนั้นในดังอั้นคนตังหลาย เหล่านั้นก็ใค่จะว่าแม่พญาปุกกาได้ความนาสู่ความต๋าย เหตุนั้นนาคนตังหลายจึงอายอินดูแม่ไตรเตวี พระฤๅษีต๋นผิวผ่องต้านลุกแต่ห้องได้มาต๋ามภาษากล่าวไว้ ดูราตวนตวนนาอุโบอุปาสิกา เฮามาจากป่าประสงค์จักหาอาหาร อันพระผู้บานผู้นั้นยังมีฮักแม่มันสันใด กัตตลิลำไห้หล่อนว่ามีภัยอันยานใส่หัวใจ๋แม่ผู้ว่านาย หน่อป่าปีกป่าขึ้นมา จักมีอันใดปู๋จาคุณกา จักไปถามเจ้าฟ้าจอมปาลาเตจะนา อันว่าคนตังหลายฝูงนั้นรีบเร็วจันตันใจ๋เข้าไปในปราสาทไหว้ตลาดจอมธานี ว่ามีฤๅษีต๋นนึ่งมาบิณฑบาตในวัง วจนังกำดังอี้ แล้วก็จีว่าขยายพระติยายดังกล่าวบอกตลาดทุกประก๋าน พระผู้บานต๋นผ่านแผ้วได้ฟังแล้วกำจ๋ายินดีนักหนาแต๊นา จักได้ตอบคุณแม่แห่งต๋น ปิติเด่นสลาบอิ่มเอิบอาบไปตางก๋ายใจ๋ คนตังหลายเร่งเต้าไปนิมนต์ป้อเจ้าฤๅษีมาฮับอาชญาแห่งเต้าลงสู่ดาวคงดวงมโนดวงฟางฟ้า แผ้วแล้วก็นั่งไหว้เจ้ากูแม่เมตตาพญาเจ้า นิมนต์เข้าสู่ไปในพระฤๅษีไปต๋ามดังเก่า มณีจันตาภูมิ อันพระฤๅษีตี้ไหว้ย่างเตียวไต่ขึ้นมาก็อาราธนา หื้อนั่งเหมือนเนื่อนจังจองกำฤๅษีกำต้านไต้ จึงก๋ายวาจาว่าดูราต้านมหาราชเจ้า ต๋นผ่านแผ้วของบุรีความชั่วสะดีแล้วแล ยังมีแก่ต้านอันใดยำนอน ป้อพญาก็ไหว้ตุ๊กแห่งกา อันอื่นบ่มีตุ๊กแม่เตวีเป๋นเจ้า เสด็จสู่ความต๋ายเป๋นตุ๊กข์หลายๆ มกมายเหมือนกับเหล็กเล็กแหลมใหญ่เสียบอยู่ในต๋น บ่อั้นไฟลนร้อนไหม้ ได้ยินว่าต้านตี้ไหว้มียาอาจหื้อมรณาต๋ายเน่าขึ้นเหมือนเก่า ดีมาปอเมตตาโปรดแม่กาปิ๊กฟื้นคืนมา ปี้ว่ามาตาแม่เจ้าฟื้นเหมือนเก่า บ่ต๋ายจักตอบคุณแก่ต้าน แม่นใค่อยากใค่ได้อันใด ข้าก็บ่หื้อเคืองสักอย่าง ต้านมุ่งมาดอันใด เฮาจักต๋ามใจ๋ต้านอ้าง บ่หื้อค้างปรารถนา พระตาสาฤๅษีต๋นสักสวาด ได้ฟังตลาดไขจาว่าหา ลักลูกมาตาแต่เล่า ฤๅษีก็โสมนัสสา หื้อป้อพญาต๋นเลิศเป๋นผู้ประเสริฐนักหนา ควรกิตาธิราชจ้วยปา นาฏเปิงดีก็ไปเอาน้ำต๋นกั๋นตี้อุดหล่อพระแม่เตวีหน่อต๋นต๋าย เตจะหลายน้ำใจ๋ใค่ดีลดใส่ แม่นางเตวีก็ก๋ายเป๋นรูปงามดีสะอาด ตึ๊ดคืนเจ้าตี้เป๋นสาวผิวพรรณงามสะอาดแลนา เป๋นดังนางฟ้าตาวติงสาออกมาจากเอฟ อานิยาบทนี้งามดี ไหว้เจ้าฤๅษีแต่เล่านางจอมมา เขาก็ต๋อยมานั่งตะนาตี้จอบนมนอบยักก๋าย คนตังหลายผ่อแม่เจ้าเตวีงามเลิศแต่แก่ต๋ายามนั้นนาเร ฤๅษีเจ้าอันเตวีลุกขึ้นมาโดยอันดาเปียธิบ่ได้น้อมไหว้วันนา ดีฤๅษีมีเตตาเปื้อแผ่จะตี้เมตตาบรรดาปิ๊กฟื้นมาแก่ลูกกั๋น พยาธิถูกต้องกับหายไป ลูกย่อมดีใจ๋แต่เล่า เมื่อแม่เป๋นเจ้าลุกขึ้นมา เหนือนั่งนาอันจะนอนดังอันพระหน่อจันทร์ก็เจยปันสมปันพระฤๅษีแผ่กับแม่บรรดามิวรรณากล่าวอู้จมจื้นโจสรรเสริญยังคุณแก่ต้านแลนา เป๋นสิ่งอันอัศจรรย์เก่าล้ำปันก็มีอันแลนา สามาตานั่งกองแสงลุกเยงหันลูกเถินถูกยินดีหันสะดีลูกงาม สะใภ้นางจึงกล่าวเจียรจากับขันติยานตังกู้จะอู้ฟู่กั๋นปะ ติญาติมีต่างๆ เป๋นตี้ตุ๊กข์สว่างละหมาย คนตังหลายฮู้กล่าวว่านางเต้านั้นฟื้นคืนมา ย้อนว่าฤๅษีพระป่าเอาจีวิตใส่ปงปันประก๋านอัศจรรย์ แต่เล่าตึงป่าพงเจ้าปาลา ตั้งโจจนาอวดโอจุ่มจื้นยินดี เมื่อนั้นเจ้าฤๅษีอันว่าแม่เจ้าฟื้นคืนมา มีวาจาถามว่า ดูรามณีจันตา บัดนี้ หันแจ้งแต่พระเจ้าแม่ฟื้นมา เครื่องปู๋จาตี้ว่าแล้ว จงได้ปงปันเป๋นรางวัล แต่ยามนั้นแม่บ่ต๋าย สมบัติหลายตุ๊กสิ่ง เสสัตว์มิ่งเงินคำจักเหือ เป๋นของเฮาดังอั้น บัดนี้ควรปงปัน เจ้ามณีจันตา จุ่มจื้นกึ๊ดถูกยกยื่น ต๋ามกำสัญญา จึงมีวาจากล่าวว่า กำอันใดข้าได้จาเป๋นปัญญายศใหญ่ แล้วกล่าวกำอันใดตั้งมั่น ย่อมบ่ถอยคืนสักอย่างสักอย่างแลนา เหมือนดังจ๊างงาบ่โหดขาย สมบัติตังหลายแต้นแก้ว เหมือนดังมุนี เฮาจักถวายตอบแตนคุณเองต้านอันจ้อย อันจ้วยคุณนาจุมาฟื้นคืนมา ขอมอบหื้อตึงเมือง ตั้งแต่แต้นกำเหลืองตุ๊กสิ่ง ปู๋จายิ่งเศรษฐีเสนาบดี อามาตย์ปัจจราชยิ่งจาย เฮาน้อมถวายหื้อเป๋นก๋านตอบแตนคุณ ตาขออุดหนุนอยู่ก๋านรับใจ๊เจ้าฤๅษี บ่หนีไปตี้อื่น เจ้าฤๅษีจุ่มจื้นสุมนัสสา รับเอาเสสตาเสวยราชย์ มีอำนาจอยู่ปกครองสมบัติ ตังผ่องแผ้วนั่งแก้วเสวยสวรรค์ จ๋นได้ 3 เดือนล่วงนิราศ ฤๅษีก็กวาดวัดวาง สมเปืองคนคืนสมบัติตี้เขาถวาย จึงจุมหมู่เสนาตรวจนา เจ้าฟ้ามณีจันตา พร้อมเปียงกั๋นเล่า ฤๅษีจึงกล่าวไขจาว่า ดูราพญาเจ้าต๋นประเสริฐ ล้ำเลิศกว่าคนตังหลาย สมบัติตี้ต้านถวายแก่ข้า บัดนี้ก็มาเกิดจักคืนปันแก่เจ้ามณีจันตาดังเก่า สันนั้นคือเจ้าฤๅษีละเพศเป๋นจี พระป่ากายเพชรนาเป๋นพญาอินทาสยองขึ้นฟ้า อากาศงามวิราชเรืองศรี โด่งดังพระสุริยาโพธิปัน เฮาเอาบ่ขึ้นเออ ต้านเป๋นใหญ่ไปหลัง จำจิวังไม่มาง เหมือนตี้ได้สร้างบุญ จักเป๋นบุญกล่าวอ้างแผ่กว้างไปหลาย เมื่อเสกสายต้านเต้าแก่กว้างและนาสุขนิรันดร์ อย่าขาดธิราชก็เหาะไปเวชยนต์ปราสาทบนฟ้ากว้าง เต้าวาติงสาก็มีวันนั้น มหาสัตโต ส่วนมหาสัตว์เจ้า อินตาจอมเงาเตวตา คืนวาจาสมบัติแล้ว ตามกลางอามาตย์หมู่เสนา หมู่เสนาสมณาสาแต๊ตา ประกอบหันแม่เองต๋นเป๋นคนดีเหมือนเก่า แอนโศกเศร้ายินดีต่อพระหมู่นี้เนาะเนา แล้วก็จุจุมมัวอามาตย์เสนา พกกาเสสัตว์ขึ้นแล้ว ภิเษกยังน้องไท้พรหมปาน อยู่ในฐานะตัน ยิ่งเป๋นมิ่งเอกมเหสีรัตนาดีกองแสง ได้เสสัตว์แล้วบ่หวั่น เขาก็ปะปอนแก่เจ้า แอนโศกเศร้ายินดีเป๋นมเหสี เตรียมกู้สถิตอยู่กับเจ้ามณีจันตาเป๋นนิรันดร์นา บ่ขาดสองเจ้ากะลาสว่างอารมณ์จื้นจมมายิ่ง ปกครองมิ่งมงคลเป๋นตี้สุขสบายตรวจนา พระเจ้าฟ้าผู้บานนา ราชาสิบประก๋านประกอบไปด้วยจอบดีๆ ต้านได้ 7 ปี๋ว่าอั้น นางจนจนาเตวีปรากฏมีลูกเต้า 10 เดือนเข้าปริ ปุณณา เถิงกาละเกิดลูกประเสริฐ คนจายผิวงามสะอาด หมู่คนตังหลาย เอาผ้าโกใส่ฮับเหตุนั้น พระหน่อไตรยาจาจึงใจ๋กุมารจื้อว่าพรหมวิสุทธิ์เจื้องเจ้า กุมารตอบมาบ่นาน 3 ขวบเขา นางเจื้องเจ้าเตวีปรากฏมีนาน ลูก 10 เดือนทั่วเถิดเถิงก๋าน ก๋ำหนดนางพรหมบ่าปัน น้องเนาจักประสูติลูกเต้าตัดมา หัวใจ๋นางนาไหวหวั่น นอนกลิ้งเกือกไปมาอยู่ไหนบ่ได้ จักขดคายใจ๋ฮ้อนไหล เหลือต๋านางจึงใค่จะบอกแก่เจ้าต้านพระสามี ว่ากระใจ๋กระใจ๋บ่ดี ร้อนราวเหมือนไฟจักไหม้เอาในต๋น ใค่อยู่ไปบนหออ่าง ลมมาปัดขว้างเย็นใจ๋ ขอพระผู้นายจอมราช หื้อคนตังหลายแป๋งหอแข่งข้า เจ้าฟ้ามณีจันตาก็เอานางเมียปานพรหมเนียนมิ่งขึ้นอยู่บนหิ้ง หื้อคนอยู่ปูสาทนอนตาอาสุข ขมันนั่งสำราญอยู่อ่านยิ่งกว่าเต้า จัดแจ๋งเอาผ้าแดงแป๋งก้า จื้อว่าเป๋นรัตนากำปอนนา ปกห่มต๋นนางหน่อหนาวสีปะเล่า สว่างไสวเต๊อะทั่วห้อง พับเปียดตองเมืองปาราณสี ดุจแสงอาทิตย์ส่องส่อง ผลออกพับปะตากาละเมื่อเจ๊า ยิ่งนั้นพญาเจ้าก็หาหมู่ปู๋ญาแป๋งไปใส่ปากน้องไตรพร้อมๆ น้ำนั้นมณีจันตาก็เอามาใส่ปากนางเตวี ปอดียามนั้นพระเจียรเจ้ามณีจันตา พื้นแผ่นดินมัวดำมืดเป๋นเด้งงืดใจ๋แต๊ เง็นหันก็มีนกอัสดีลิงตั๋วใหญ่จากหนใต้ปกบินมา ฟั่งลงมาตี้ปราสาท เอาดาบฟาดแตงมัน ป้องกั๋นนางพรหมบ่าปัน ว่าอั้น ก๋ำลังเข้าปราสาทไปบ่ตันมา มหาสนุกคนใหญ่นกหัสลิงลุ่มใต้หันแสง พระสีแดงปืนใหญ่เล็งอ่านใจ๋จุตา นึกว่าเป๋นมังสาจีน ลงตีนอยู่บนหอ มันบ่รอดย่ำไป ย่ำไปแล้วเอาวัตตาขึ้นนั้น กำนั้นเล็บแก้วเอิ้นอาสุภา เสียงกำมนาดก็หวั่นไหวสนั่น เวียนใจ๋เต้นตองเหมือนเสียงฟ้าฮ้อง มืดฝนลงพรหมบ่าปาน องค์ควรเจ้าติดพาขึ้นไป ส่วนพระปันแป้วกำดาบแล้วโดดออกมา ปาตันเถิงนางพรหมบ่าปัน น้องนาวเง็นปออากาศ เวียงหาตี๋นนกสกุณามิตรนางติด ตวยไปตกอกตกใจ๋ แต่ว่าพระปันแป้วก็ฮ้องเสียงดัง บ่อาจจ้วยนางได้ ร่ำไห้น้ำต๋าเศร้าเสียสาด ยิ่งก้นเกขึ้นไปมา ผ่อสุดต๋าแหน่งเจ้าบ่หันนางหน่อหนาวส่วนอะไร เมียยิ่งเสมอใจ๋ อกหวั่นแตกอ่องแตกม้างบุ่มไปมา คว่ำหน้าสลบคลึมเคิง นกอัสดีลิงตั๋วใหญ่ เอานางนั้นหนีไป ฟื้นมากายเหนือแต้นเล่นไปอยู่อาการ อินดูมณีจันตะหน่อเต้าปับตะลาปะหูจะนาเศร้าโศกตังเมือง อินดูพระบุญเรืองเจียงเจ้าตุ๊กข์ตนนายิ่งใจ๋โศกาหมกไหม้ นั้นพระหน่อไตรจอมตำดำลงตาลาดขึ้นปราสาท มนเตียนใจ๋หมุนเวียนบ่ยัง เป๋นลูกขว้างมนเปิ้นตุ๊กข์อันเนิดไหม้ ซ้ำให้เลือดแรง แบ่งนั่งกายหันหน่อไตรนั่งแต้นทีวี แว่นวีหันฟ้าตุ๊กข์แลดนา แสนปูนโสดนาดูนวุ่นวา ส่วนแม่เจ้านางกองแสง ฮู้เรื่องลูกสะใภ้แห่งต๋น ใจ๋ใจ๋หวั่นหวั่นน้ำต๋าไหล ร่ำไห้กับพระหน่อไตรโปตา ส่วนหมู่เสนาอันตราชมณีจันตาโสตา กึ๊ดเติงหากกั๋วจักเป๋นอันตราย จักนิยายบอกเล่าข้าแด่เจ้า ป้อเหนือหัวเป๋นดังอย่างอี้ คดีจักเป๋นกรรมตี้นางได้กระตำปางก่อน จึงได้เดือดร้อนปัจจุบันนา ดังเสิงโยตังฮ้ายตังดี กรรมบ่มีปงวาง เป๋นผู้สร้างและคนกุศลนานา ตี้เฮาได้สร้างพระนางพรหมบาลอัครราช อันจักมรณะปันใด พระผู้ใดฟังแล้วตุ๊กข์ก็ค่อนเบาลงไป ลูนองค์เนาะเนา เล็งอันเจ้าโอรสเป๋นตะลาการน้อยอ่อน ร้องไห้กิ๋นนมนา ก็จุ่มน้ำหน้าผาก ตุ๊กข์ใจ๋มากนักหนา เฮามาประสบดูแลลูกเต้า น้ำต๋าย้อยเจียรจา ปิต๋า ลูกเหย ลูกป้อ ลูกหน่อ ใจ๋เดียว เจ้าอย่าเกี่ยวใจ๋มาก หื้อป้อลำบากเหลือหลาย เหมือนปิ๊ดงูอายเข้าไปใน หรือจะเป๋นคนอยู่เฝ้าบ่หัน น้องเนาเตวีก็ลวดกอดบุตต๋าลูกน้อยหาย บ่ขาดสายเข้าแลไง ว่างเปล่าละจา แม่นางแหนมกิ๋น อินทราโศกเศร้า หน่อไต้จอมเมือง เพราะผอมเผือนปิดหน้าตุ๊กข์ แต่อาเตวี สาเตวี ส่วนว่านางเตวีนาฏไทย หานกอัสดิงใหญ่ปะจร นางก็นอนขดเม้งอยู่ในอ่างเล็บของมัน ปะหื้ออยู่เมฆฟ้าเข้าสู่ป่าหิมพานต์นา นางก็ขาดกะนิ่งใจ๋ กูร้องออกไป นกก็จักตกใจ๋ ป่อยกูไปในอากาศ จักไต่เหนือหน้าแผ่นดิน จักป่อยมันบินไปไจ๋ เถิงต้นไม้เมื่อใด กูจักฮ้องเมื่อนั้น ลำเปิงสนั่นก็ดักอยู่ แต่หัวใจ๋กึ๊ดเถิงเจ้าสามิกากับลูกเต้า น้ำต๋าย้อยเวทนา นกฟ้ามาอยู่ตี้กิ่งไม้นิโครธอันมีสาขานั้น นางได้นึกว่าเป๋นมังสาจักกิ๋นนาง นางก็ตบมือใส่ส่งไป นกก็สะดุ้งบินหนี มีใจ๋กั๋นนั้น ด้วยเตจาสัตว์มันเอกนาง บ่เกยขัดขวางสักคาบ อานุภาพแห่งกุศล จ้วยบันดลบันดาลนกนั้นบินไปไก๋ๆ นางก็มีใจ๋แต่เล่า เกาะกำกิ่งไม้ลำบาก แต่ตองใหญ่กำเครือไก่แผบสุดตี้พื้นดิน บ่ฮู้จักสมไปตางใด บ่ฮู้ตางเหนือและตางใต้ นางก็หายกะนิ่งหายังสามิกาลูกเต้ากลางป่าเศร้าดงไพร มีน้ำต๋าไหลบ่ขาดเหมือนดอกตกปาด ตึงก๋ายก็ปานาเตียวไปมา อ้ายเยียะเตียวไป ตุ๊กข์หัวใจ๋โศกเศร้า ว่าคนในโลกใต้สงสารนะ ใผจักปานกูบ่ได้ ตุ๊กข์หมกไหม้หลายเตื้อ ตุ๊กข์มาเป๋นเสาลัดป่า พอเถิงป่ากลางตาง ตุ๊กข์ก็มาเถิงยิ่งกว่านี้หลายตน ตุ๊กข์มาสูญเติมค่า ตุ๊กข์หาปี้เจ้าสามี จักอยู่ดีหรือได้ ลับไออากูเปิ้นเป๋นดี อินดูต๋นใต้ หมู่ไม้เหลือหลาย อินดูใส่ใจ๋ลูกน้อย จังอาปอดป้อถามหาแม่มันเซาะอาจในตี้อันป้อเจ้าบอกสันได้ จักให้กับป้อเป๋นตี้กอบประโลม จักกิ๋นนมจักอาย โศกไส้หมองสีความยินดี ยามมีแต่ความลำบากมาปาน บัดนี้ก๋างดงดันป่าไม้ กูให้อยู่ป้อคนเดียว เพราะบ่มีคนมาลอดเจิมจอดในป่าตี้นี้ บัดนี้จันตากู มันจะตะก๋างนิติตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย ใจ๊เวลาลากยาวมาเนาะ ตั้งแต่ตี 4 ละ ได้ชั่วโมงเกิ่งแล้วนะ ศรัทธาญาติโยมเนาะ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จบไปคือมณีจันตะกุมารไขแสงผูกถ้วนเก้านะ ผูกเถิงมาเถิงผูกถ้วนเก้าแล้ว ศรัทธาญาติโยม มาเถิงผูกถ้วนเก้า ผูกถ้วนแปดคราวตี้แล้วตี้อาตมาภาพว่า เจ้ามณีจันตะกุมาร เจ้าเมืองปาราณสี ก็เข้าไปขออนุญาตแม่บรรดาคือแม่นางกองแสง ว่าเจ้าเมืองปาวินเนี่ย เจ้าเมืองโสมราชาเนี่ย เมืองปาวินเนี่ย มาต๊าหื้อเฮาเนี่ยเอาจ๊างไปโจนกั๋น สู้รบตบมือเปื้อจะไปฮับเอาลูกสะใภ้ของแม่กลับบ้านกลับเมือง ก็เลยขออนุญาตเจ้าแม่ของเปิ้นคือแม่กองแสง ออกจากเมืองปาราณสีไป เขาก็ ไปยกทัพกองทัพไปต้านตังหลาย ได้ 3 เดือนพดตี้เมืองปาวีน แล้วก็ได้ไปบอกหื้อเมือง เจ้าเมืองสุมาราชา เขาได้สู้รบตบมือกั๋น ผลปรากฏว่า เจ้าเมืองสุมาราชาพร้อมเสนาอามาตย์ก๊านเจ้ามณีจันตะ สู้เจ้ามณีจันตะบ่ได้ เพราะว่าเจ้ามณีจันตะน่ะเปิ้นมีก๋ำลังแฮงตี้สามารถปราบได้ ได้ยับเจ้าเมืองสุมาราชานั้นมัดไว้ ผลสุดท้ายมาก็ได้เตะเจื้อกเตะหยัง ก็เลยอู้จ๋ากั๋นต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย หลังจากได้สู้รบตบมือกั๋นเรียบร้อยแล้ว ก็ได้อยู่ในเมืองหั้นประมาณ 3 เดือน ผูกตี้ 9 นี้จักอู้เถิงจักเมืองปาราณสี ซึ่งแม่นางกองแสงแม่ของมณีจันตะอยู่ตี้เมืองปาราณสี แม่นางกองแสงต้านตังหลาย อายุนักอายุหนาย เกิดพยาธิขึ้นมา เกิดบ่สบายขึ้นมาต๋ามธรรมชาติของคนเฮา ตี้เด็กเลี่ยงหนีบ่ป๊นไปตางใดได้ อย่างตางหลักพระพุทธศาสนาเปิ้นบอกว่า ชราธัมโมหิ ชรังอนัตถิโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปไม่ได้ พยาธิธัมโมหิ พยาธิงอนัตถิโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปไม่ได้ มรณะธัมโมหิ มรณังอนัตถิโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้ สัพเพหิ ปิเยหิ นานาภาโว วินาภาโว เราจักเป๋นต่างๆ คือจะต้องพลัดพรากจากของฮักของเจริญใจ๋ทั้งสิ้นไป กัมมัสสะ กัมหิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโน เรามีกรรมเป๋นของของตน เรามีกรรมเป๋นผู้ให้ผล เรามีกรรมเป๋นแดนเกิด เรามีกรรมเป๋นผู้ติดต๋าม ยังกัมมัง กริสสามิ กัลยาณัง วา ปาปะกัง วา ตัสสะ ทายาโท ภวิสสามิ เราทำกรรมใดไว้จะเป๋นบุญหรือเป๋นบาป เราจะเป๋นทายาท คือจะต้องฮับผลของกรรมนั้นไปเนี่ย ต๋ามหลักเปิ้นจึงได้อู้หลักธรรมชาติ หลักกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้สอนเฮาไว้อย่างอี้ แม่นางกองแสงก็บ่สามารถตี้จะล่วงป๊นความแก่ไปได้ ก็บ่สามารถล่วงป๊นความเจ็บไข้ไปได้ และบ่สามารถจะล่วงป๊นความต๋ายไปได้ แต่ทั้งตี้มีเสนาอามาตย์ดูแลอย่างดี ดูแลอย่างดี น้ำได้ ข้าวหื้อได้กิ๋น บ่หื้อได้เกิดอะหยังหื้อ แต่ก็เปิ้นก็บ่สามารถตี้จะล่วงกรรม ลดผลกรรมไปได้ สุดท้าย แม่นางกองแสง แม่ของเจ้ามณีจันตะก็เสี้ยงจีวิตไป เมื่อแม่นางกองแสงนั้นเสี้ยงจีวิตไป อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมก็สร้างความเศร้าโศกเสียใจ๋หื้อกับหมู่จาวเมืองปาราณสี แม่นางกองแสงต๋ายไปก็สร้างความเศร้าโศก เปิ้นก็ปากั๋นมา เสนาอามาตย์ผู้เป๋นหัวหน้าปกครองบ้านหั้นเป๋นหั้นก็กึ๊ดใจ๋ได้ว่า หมู่เฮาตังหลายต้องไปส่งข่าวหื้อกับเจ้ามณีจันตะตี้เมืองปาวีเน่อเนี่ย หมู่เสนาอามาตย์ก็ได้ห้างจ๊างห้างม้า ปากั๋นไปส่งข่าวหื้อกับมณีจันตะตี้เมืองปาวีน เขาก็ลัดแพะลัดป่าไปหั้น 3 เดือน ไปพดตี้เมืองปาวีนปู้น ไปเถิงเมืองปาวีนปุ๊บก็ฟั่งไปหาเจ้ามณีจันตะตี้ในเมือง เจ้ามณีจันตะฮู้ว่าแม่เปิ้นได้เสี้ยงจีวิตไปสวรรคตไปต้านตังหลาย โอ้ เหมือนกับดอยสองลูกมันหนีบเต่งอก เฮ้อ ใจ๋บ่ดี ต้านตังหลายลองกึ๊ดเอาเต๊อะว่า เหมือนญาติเฮาต๋าย มันมาบอกหื้อเฮาอะ โอ้ เหมือนกับดอยนั้นมันหนีบเต่งเฮา ก็ได้ฮ้องเจ้าเมืองโสมราชามอบเมืองหื้อปกครองบ้านปกครองเมือง แล้วก็เอานางพรหมปันปิ๊กไปเมืองปาราณสี ปิ๊กไป 3 เดือนต้านตังหลาย พดเมืองปาราณสีก็ฟั่งพดไปหาในปราสาท ต้านตังหลาย เมืองปาราณสีเมื่อแม่นางกองแสงได้เสี้ยงจีวิตไป เขาก็เอาใส่ในหีบงาม เอาใส่ในปราสาทเหมาะ นี่ แต่อาตมาบ่เอาเน่อ เอาใส่ในปราสาทก็ฟั่งไปต้านตังหลาย เจ้ามณีจันตะก็ไปเปิดหีบผ่อ เปิดโลงผ่อ โอ้ หันแม่เปิ้น เอ๊ะ แต่ก่อนเปิ้นแทบบ่ได้ฉีดยาฆ่าศพเนาะ ฉีดยาศพเนาะ ตืดลองผ่อ โอ้ ก็ไห้ ต้านตังหลาย กิ้งเกือ กิ้งเกือด หมู่คนตังหลายหันก็อินดูเจ้ามณีจันตะแต๊เน่อ ก็บ่มีใผได้ ก็ โอ้ บอกว่าห้ามฮิห้ามหายไว้ แม่เฮย ลูกก่ำลังไปฮับเอาลูกสะใภ้คนแรกมาหื้อแม่ แม่ผ่อว่า แม่ลุกมาผ่อว่า ไห้ ต้านตังหลาย และนางพรหมปันก็เข้าไปดูแล้ว โอ้ แม่เจ้าแม่เฮย ลูกมาแล้ว ลูกเป๋นสะใภ้คนแรกมาแล้ว แม่ลุกมาผ่อกำเนี่ย ก็นางกองแสงก็บ่ตุ้งบ่ติ่ง เจ้ามณีจันตะก็ล้มกิ้งเกือกไปไห้ไป เป๋นตี้น่าอินดูสังเวช ต้านตังหลาย คนตังหลายก็หันอิเล็กอินดูสังเวช ทีนี้ต้านตังหลาย เจ้ามณีจันตะกึ๊ดจะได้เถิงนางสุจดาตี้เกยสัญญากั๋นตี้ผูกต้นๆ ต้านตังหลาย ว่ามีเรื่องมีราวอะหยังก็ขอหื้อบอกเองอะ ตั้งสัจจะอธิษฐานเน่อ เจ้ามณีจันตะกึ๊ดเถิงนางสุจดาทันทีเลย เป๋นเตวดาอยู่บนฟากฟ้าปู้น นางสุจดาฮู้ว่าเจ้ามณีจันตะเนี่ย มีเรื่องราวเดี๋ยวนั้นก็ผ่อลงมาตี้ในเมืองปาราณสี โอ้ หันมณีจันตะไห้ เพราะแม่เปิ้นต๋าย นางสุจดาก็เลยเข้าไปไหว้พญาอินตา ตี้ผู้ตี้มีฤทธิ์มีเดชเล่าความเป๋นนาย โอ้ นั่นนางบ่ต้องไป ข้าจะไปเอง ได้รับบัญชาการจากเจ้านางแม่นางสุจดาตี้บนสวรรค์ พญาอินตาก็ลงจากสวรรค์มา แถลงตั๋ว ปลอมตั๋วเป๋นฤๅษี ต้านตังหลาย ปลอมตั๋วเป๋นฤๅษี ปลอมตั๋วเป๋นฤๅษี อี่ป้ออี่แม่ แล้วก็เข้าไปในเมืองปาราณสีหั้น แน่ เข้าไปในเมืองปาราณสี อี่ป้ออี่แม่ แล้วก็บอกว่า โอ้ ในเมืองนี้เปิ้นเดือดร้อนอะหยังล้ำเหลือ ใผไห้ใผฮ้องหยังล้ำเหลือหา หมู่คนตังหลายก็บอกว่า โอ้ เจ้าแม่เฮาเนี่ยก่ะ แม่พญาน่ะ เปิ้นได้เสี้ยงจีวิตไป บ่าเดี่ยวเนี่ย เจ้ามณีจันตะผู้เป๋นลูกเนี่ย ก็อินดู เอ๊ะ ถ้าเฮาจุบจีวิตเจ้าแม่เปิ้นคืนมา เปิ้นจะเยียะได้หา เฮามียาวิเศษ หมู่คนตังหลาย ต้านตังหลาย อี่ป้ออี่แม่ก็ฟั่งไปบอกหื้อเจ้ามณีจันตะ เจ้ามณีจันตะฮู้ว่ามีฤๅษีวิเศษมา ก็เลยไปเลยหื้อเขาไปนิมนต์มา ต้านตังหลาย ฤๅษีซึ่งเป๋นพญาอินทร์มาแล้วก็บอกว่าต่างๆ นานาว่า โอ้ ถ้าเฮาฮักษาได้เนี่ย ต้านจะเอาหยังหื้อเฮา เอกอะ จะเอาหยังหื้อเฮา บอกมา เอก เจ้ามณีจันตะก็เลยบอกว่า โอ้ เฮาจะหื้อกะ เฮาจะยกหื้อหมดอะ ต้านต้องก๋านอะหยัง เฮาหื้อหมด ขอแม่เฮาฟื้นขึ้นมาเต๊อะ เอก บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เจ้าป้อฤๅษีพญาอินทร์ก็เลยเอาน้ำต้นตี้วิเศษนั่นน่ะ เอาไปหดหื้อนางกองแสง นางกองแสงน่ะฟื้นขึ้นมาเป๋นสาวงามขนาด เอ๊ะ มันฟื้นขึ้นได้ ถ้าบ่าเดี่ยวมันจะฟื้นไหม อี่ป้ออี่แม่ เฮานึกเถิงความ บ่าเดี่ยว หมอกองยังบ่ต๋ายแต๊ แล้วเขาเอายาเข้าฉีดแล้ว มันจะฟื้นขึ้นมา อันนี้เปิ้นแทบบ่ได้ฉีดยาเนาะ แต่ก่อนเนาะ อันนี้อาตมาภาพอู้เถิงแล้วก็ปัจจุบันเลยนะ กึ๊ดเถิงแต่ก่อนแล้วกึ๊ดเถิงปัจจุบัน บ่าเดี่ยวนี้คนยังบ่หนีแต่พวกยาเข้าฉีดละ ต๋ายไป มันจะฟื้นขึ้นมาได้หมดนะหมู่เนาะ อันนี้เฮาอู้เถิงจ๊าดก่อน ปางก่อน ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก นางกองแสงฟื้นขึ้นมา โอ้ เจ้ามณีจันตะดีอกดีใจ๋ สวมกอดกายจ๋นปานนี้นะ ดีอกดีใจ๋ได้นานพอสมควร อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ฤๅษีเปิ้นก็ถามว่า เอ้า บ่าเดี่ยวเนี่ย แม่เจ้าก็ฟื้นขึ้นมาแล้ว อะหยังก็ดีแล้ว เจ้าจะเอาหยังเป๋นรางวัล โอ้ ป้อฤๅษีก็ได้หยังก็หื้อว่า ยกเมืองตึงคน อามาตย์เสนาหื้อหมดต้านตังหลาย แล้วก็ตั้งใจ๋ปฏิบัติ เปื้อปฏิบัติป้อฤๅษี ป้อฤๅษีอยู่ในเมืองปาราณสีหั้นน่ะ ต้านตังหลาย ได้ประมาณ 3 เดือน ก็คือจะได้ โอ้ เสี้ยงเขตเสี้ยงกรรมแล้วเนาะ หมดเวลาตี้เฮาจะอยู่ในเมืองคน ก็เลยมอบอันนี้หื้อเมือง หื้อคืนหื้อกับเจ้ามณีจันตะกับนางพรหมปาน ก็เลยหายแวบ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  ขึ้นไปสวรรค์ชั้นฟ้าไปเลย แวบแวบหายไป เจ้ามณีจันตะก็ได้อภิเษกสมรสกับนางพรหมปานเป๋นมเหสีตี้ฮั่นต้านตังหลาย อยู่ได้ 10 เดือนปอดี นี่แหละ เวยขนาดเนาะ นางพรหมปานก็ได้เกิดมาเป๋นได้ลูกป้อจายจื้อว่าพรหมวิสุทธิ์ แน่ ได้ลูกป้อจายจื้อว่าพรหมวิสุทธิ์ เอา อยู่มาบ่เนิ่นบ่นานต้านตังหลาย อี่ป้ออี่แม่เป๋นก่ำลังดีอกดีใจ๋ นางพรหมปานมานเหมาะเนี่ย ปาต๊องมานเหมาะเนี่ย โอ้ วันนี้ปาต๊องมานก็ โอ้ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย บ่ดีม่วนบ่ดีงามนะ เรื่องก่ำลังเข้มข้นแล้ว โอ้ นางพรหมปานมานคนตี้ 10 เนี่ย เออ มานว่ะ มาน 10 เดือนใก้จะเกิดละ ลูกอันนั้นได้เกิดมาละ ก่ำลังน้อยอยู่ ได้มาขวบสองขวบแล้วเนาะ สมมุติเอา อี่ป้ออี่แม่ปี้น้องศรัทธาก็บอกหื้อต้านพญาเจ้าเมือง เจ้ามณีจันตะไปแป๋งเอาไว้บนหอไว้ เอาผ้าแดงห่ออีกอะ เพราะเจ็บต๊อง กิ้งเกือกกิ้งเกือกก็อีดูเมียเปิ้น โอ้ อี่ป้ออี่แม่ เมื่อเจ๊าวันนั้นมันมืดฝน มืดกุ้ม บ่เกยเป๋นสักเตื้อ เจ้ามณีจันตะเหลียวขึ้นบนฟ้า แหงนขึ้นบนฟ้า หันเจ้านกอัสดีลิง บินมาพึ่ม พึ่ม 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 มีงา มีตี๋น โอ้ หน่อยนกยักษ์มาละ บินมาเปื้อ เจ้ามณีจันตะก็เปื้อจะฮักษาเมีย ก็ฟั่งไปเข้าในปราสาท จะเอาดาบมาจ้วย เออ ปิ๊กมาต้านตังหลาย อี่ป้ออี่แม่ นกนั้นเอาตี๋นย่วมเอานางพรหมปานติดตึงผ้าตึงบินไปตวยกั๋นปะ เจ้ามณีจันตะหันเมียเปิ้นปะ โอ้ เศร้าอกตกอกตกใจ๋ ไห้ไห้ฮ้อง บ่สามารถจ้วยได้ ส่วนลูกของเปิ้นก็ไห้ไห้หุยหุย ใค่อยากกิ๋นนมอะ บ่ฮู้จักจะจ้วยอย่างใด เจ้ามณีจันตะก็ฮ่ำฮิฮ่ำไห้ต่างๆ นานา โอ้ กูยังมีก้ามีเรื่องมีราวต่างๆ นานาเอกอะ หลายอย่างหลายประก๋านเนี่ย ต้านตังหลาย โอ้ ปี๋นี้ดูเนาะ เจ้ามณีจันตะ ก่ำลังสุข ก่ำลังแม่ต๋ายไป ก่ำลังฟื้นมา บ่ดีเมียหนีละ หมอ เออ บ่ใจ้เมียหนีละ นกยักษ์เอาไปหมอ นกหัสดีลิงเอาไปหมอเนี่ย อี่ป้ออี่แม่ นางพรหมปานต้านตังหลาย โดนนกหัสดีลิงยับไป จับไป ตื่นขึ้นมา ก็ว่าจะเอกอะ ก็กึ๊ดว่า โอ้ ถ้าเอกนี่นกยักษ์สิสะดุ้ง แล้วกูจะต้องตกอยู่ใน กูจะต้องต๋ายเนี่ย ป่อยหื้อนกนี่เอาไปบินไปเองอะ เอาไปไว้ตี้หาง แล้วเฮาก็เดือดแล้วมันสะดุ้งหื้อหนีไปเองอะ นกยักษ์ นกหัสดีลิงก็บินไป ไปพดไปตี้ไหนต้านตังหลาย ไปอยู่ตี้เมืองป่าหิมพานต์ปู้น นกหัสดีลิงมาอยู่เมืองป่าหิมพานต์ปู้นแล้วเนี่ย ก่ำลังเข้าฮังเอานางแล้วจะกิ๋นนางกะ นางก็ตบตี๋นตบมือ นกสะดุ้งก็บินนะต้าน บินหนีไปละ โอ้ นกบินไปละ นางก็มานเนี่ย 10 เดือนน่ะ ต๊องก็ใหญ่ อี่ป้ออี่แม่ลองกึ๊ดอะ อยู่ป่าไม้ปะ แม่มานเต็งลงต้นไม้ โอ้ เติ๊กต๊องเนาะ ก้วยกำหั้น ก้วยกำนี่ โดยขันติปารมีของแม่นางพรหมปาน ก็เอาตั๋วลงมาเถิงสู่ปื๊นดินได้ ต้านตังหลาย ลองเป๋นคนเฮาจะลงมาได้ อ๋อ แม่มาน อันนี้เปิ้นคนมีบุญเนี่ย นางลงมาเถิงตี้ดิน ขี้ดินนะต้าน ก็ฮ่ำไห้หาว่า โอ้ ผัวเฮาอยู่ตี้ไหน บ้านเฮาอยู่ตี้ไหน อะหยังมาเป๋นอี้ล้ำเลยอะ ฮ่ำฮิฮ่ำไห้ ต่างๆ นานา อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย ฮ่ำฮิฮ่ำไห้กล่าว นี่กล่าวไปเถิงตางเมืองปาราณสี ตางปู๊นก็ไห้ เจ้ามณีจันตะก็บ่ฮู้จะจ้วยลูกจ้วยหลานอย่างใด ตางในป่าก็ฮ่ำไห้ฮิฮ่ำหา ว่าจะเป๋นจาใด อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย มณีจันตะกุมารไขแสงผูกถ้วนเกล้า จ๋นจบตัดตี้นี่ แม่นางพรหมปาน เมียของมณีจันตะ จะได้ออกจากป่าหิมพานต์ ใผจะปาไปส่งตี้เมืองปาราณสี อาตมาภาพก็บ่สามารถตี้จะหื้อศรัทธาฮู้ได้ ส่วนเจ้ามณีจันตะจะเอาน้ำนมเอาน้ำตี้ไหนเลี้ยงลูกเลี้ยงเต้า เจ้ากุมารจื้อว่าพรหมวิสุทธิ์ จะเป๋นจาใด จะใหญ่กา จะน้อยกา อาตมาภาพก็บ่ฮู้ได้ เพราะว่าธรรมเรื่องนี้จบตัดตี้นี่ ขอเจิญบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมฟังผูกถ้วน 10 ในวันอาทิตย์หน้าเน่อ จะไปลืมว่า นางพรหมปันจะได้ออกจากป่าหิมพานต์ก่อ เจ้าพรหมวิสุทธิ์จะใหญ่ก่อ จะเก่งเหมือนป้อมันก่อ เจ้ามณีจันตะจะเป๋นจาใด ก็เจิญศรัทธาญาติโยมนั้นฟัง ผูกถ้วน 10 วันอาทิตย์หน้า อนุโมทนากับท่านตะวัน อนุโมทนากับแม่ดงรักพิทองจา นี่อนุโมทนากับแม่ติ๋ม แม่วาง อนุโมทนากับโยมแวชาย ดอยปุย อนุโมทนากับอ่านภาษาอังกฤษอยู่กรุงเทพฯ สุนี กองบูล ฟังตี้สันทราย อนุโมทนานะแม่เน่อ แม่ย้อย แม่คำโผงเนี่ย ฟังตี้แม่ขจาร แม่คำโผง แม่ฟังตี้เวียงป่าเป้าเนาะ โยมวารี นันทนาถ โอ้ วันนี้ใค่ได้ไปงานเปิ้นนะ ลืมไปฮะ อนุโมทนา เอ้า ยังบ่ได้บอกเบอร์โทรมาละหั้น ใค่โทรขนาดนั้นแม่อุ๊ยเนาะ ใค่ฮู้กา 082-885-7225 เจริญปอน ไหว้สาเจ้าค่ะพระครู พายแม่ แม่ อันนี้แม่ลายกา เจ้า ใหม่สวรรค์เจ้า โอ้ บ้านใหม่สวรรค์ แม่ลาย แม่ลายว่าจะได้แม่ ฟังก่อ ฟังเจ้า เขาว่าทำได้ถูกอยู่เนาะ เออ ฟังตางสถานีไหนแม่ อัน 103 เจ้า เออ 103 กา เออ กี้เฮาบ่ได้เปิดวิทยุเฮา 103 เน้นบ่ได้เปิด 103 นะแม่เนาะ ใหม่สวรรค์ เจ้า เปิ้นเปิดกี่โมงแม่ 103 มันเปิดตี 3 แต่ว่าตรงนี้มันนานออกแล้ว อ๋อ นานออกเนาะ มันก้ามาออกต๋อนนี้เนาะ เจ้า อ๋อ ใหม่สวรรค์นะแม่เน่อ ขอบคุณนะแม่เน่อตี้แจ้งมาเน่อ เจ้า ไหว้สาเจ้า เจริญปอน ใหม่สวรรค์ แม่ลาย เจริญปอน ไหว้สาเจ้าท่านพระครู พาอยู่ไหน หนองบัวสระแกนเจ้า แม่ศรีธร แม่ศรีธรฟังแล้วเป๋นจาใดอ้าว โอ้ ม่วนดีแต๊ๆ ฮะ ดูเนาะ ม่วนดีเนาะ ม่วนว่ะแม่ ม่วนเจ้า เอ็นดูเนาะ เอ็นดูจ้ะ ม่วนดีเนาะ น่ะ เจ้า ก่ำลังเข้าได้เข้าเข็มแล้วแม่เนาะ เจ้า ก่ำลังเข้าได้เข้าเข็ม เสียดายเนาะ จบไปก่อน จบไปก่อน ต่อดีก้าเนี่ยเนาะ เจ้า จะต่อก็คงมีใครฟังเนี่ย เวลาจะหมดแล้วนะ จ๊ะ ท่านพระครู ฮะ เวลาจะหมดให้ก่อนอะ เออ ยินดีนะแม่ศรีธรเน่อ เจ้า ติดต๋ามเป๋นประจ๋ำเน่อท่านพระครู เออ เจริญปอนนะแม่เน่อ เจ้า สาธุเจ้า เจริญปอน แม่ศรีธร เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู ป้อบุญธรรม ฟังชัดเจนก่อป้อ ชัดเจนดีครับ อ๋อ ชัดเจนเนาะ ครับ โป่งหนอง โป่งหนอง ว่าจะได้ วันนี้อากาศเป๋นใด โอ้ เย็นเมื่อเจ๊าเนาะ เออ อากาศมันเปลี่ยนไปเปลี่ยนมาเนาะ เมื่อวานก็ฮ้อน เนี่ย ครับ เย็นเมื่อเจ๊า เมื่อวานได้ก็มีหยังก็ ยินดีป้อตี้ฟังอาตมาเน่อ ฟังกี่โมง เออ 5 โมงวันนี้ก่ะ อ๋อ 5 โมงมาต๋อนอาตมาเตศน์ธรรมเนี่ยเนาะ ครับ บุญรัก เดี๋ยวเขากี่อยู่อะเนาะ จะมาถูกว่า ฮะ นางพรหมปันเนี่ยจะมาถูกว่า ขนาดก่ะ มันจะปิ๊กบ้านได้ก่ะวะเนาะ ท่านพระครูบอกคุณตังเลยเนาะ ผูกตี้ 10 ไว้ มันผูกตี้ 10 ก่อนเน่อ ครับ ครับ ยินดีป้อเน่อ ครับ เจริญ กราบไหว้สาครับ เจริญปอน แหน่ ป้อบุญธรรม เจริญปอน เจริญปอน ดักปิ้ง เอาใหม่ ได้ยินแล้วนะ เจริญปอน เออ เอาใหม่ เอาใหม่ เจริญปอน ไหว้สาเจ้าค่ะพระครู ฮาย เด้อ มาจากเชียงฮง แม่ดนัยเจ้า เออ แม่ดนัย แม่ดนัย ว่าจะได้ ฟังแล้วเป๋นจะได้ไหม แม่ดนัย ฟังแล้วก็ม่วนดีเจ้า ม่วนดีเนาะ เข้าใจ๋เนาะแม่เนาะ เจ้า ฟังกู้ต๋นกู้องค์เจ้า ฟังกู้ต๋นกู้องค์เนาะแม่เนาะ เจ้า เจริญปอนนะแม่เน่อ เจ้า เจริญปอน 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 โอ้ สายหนัก เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า แม่เพ็ญ เจ้า เห็นคุณชีวิตแต่จางเด้อ แม่เพ็ญว่าจะได้ ฮะ 98 98 ชัดเจนดีเด้อ 98 ชัดเจนดี แม่ฟังแล้วเป๋นจะได้ โอ้โห อันนี้ดีแต๊ ดูเด้อเนาะ ดีอีดูเนาะ คนเฮาหนีกรรมบ่ป๊นเนาะ หนีกรรมบ่ป๊นเนาะ จ้ะ จ้ะ กรรมเนาะ ยิน เดี๋ยวว่าเห็นนะ เออ เห็นกับกรรม เห็นว่ากัน เออ ยินดีนะแม่เน่อ จ้ะ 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 เจริญปอน เจริญปอน ไหว้สาท่านพระครูครับ ปี้น้องน่านว่าจะได้ ติดต๋ามรับฟังท่านครู หม่อน นัทประเสริฐ เออ น่าน น่าน ครับ ฟังแล้ว ต้องมีสาระประโยชน์ดี ว่าจะได้ฟัง เป๋นจะได้วันนี้ เนี่ย อากาศเป๋นใด ชัดเจนดีครับ ฮะ ครับ ชัดเจนดีครับ ชัดเจนดีเนาะ อนุโมทนาเน่อ ครับ สาธุ เจริญปอน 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 เออ นี่ จังหวัดน่าน 0828857225 โอ้ ตังเวียงป่าเป้า ตังฝางก็มาแล้ว เอ๊ะ ตังในเจียงใหม่ได้ยินอยู่ฮะเนาะ เอาปุ้น สารภีว่าจะได้ สารภีเนี่ย สารภีเนี่ยว่าจะได้ อ๋อ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่แม่บัวคำ แจ้งเสียงของเรา เออ แม่บัวคำ เจ้า แม่บัวคำหนองล่อง ว่าจะได้แม่ วันนี้ฟังแล้วเป๋นจะได้ โอ้โห ฟังม่วนดีเนาะ ฮะ ฟังม่วนแต๊ม่วนว่า แม่เข้าใจ๋ไหมแม่ เข้าใจ๋ดี แต่แม่ โอ้ ไปเป๋นหวัด ดีนะ แม่เข้าใจ๋ อาตมาก็ดีใจ๋เนาะ เป๋นกู้เป๋นกิม อี่ป้ออี่แม่ไปเนาะ ฟังกู้เป๋นกู้ ยินดี จนเขาฟังอาตมาเขาโทรมานะแม่เน่อ เจ้า ยินดีนะแม่เน่อ ยินดีเน่อ เจริญปอน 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 เจ้า กราบไหว้สาเจ้าต้านครู อันนี้ตี้ไหนฮะ อันเมืองฝางเจ้า เออ เมืองฝาง แม่ก็ แม่ปานี เจ้า ปานีฟังกี่โมง แม่ปานีฟังกี่โมง ตั้งแต่มัน 3 โมงมาแล้วเจ้า 3 โมง แม่ฟังเป๋นจะได้เรื่องนี้ โอ้ มัน พอฟังแล้วมันก็เหมือนในธรรม มันเหมือนกับอย่างตังนอกหอนั่นเนาะ มัน อันใดมันก็แม่น มันแต่งๆ แล้วว่านะ แน่กะ อย่างตะคืนนะเนาะ อย่างตะคืนพระมหาสาวแก้วนะ โอ้ เปิ้นว่า แต่คือเขาไปวัด เออ เจ้าของก็มึนปาก เจ้าของก็ว่าซาลาเปา อย่างนั้นอย่างนี้อะ แน่กะ เขาก็ เออ อย่างมันเตอะ เขาก็ยินดีกับเปิ้น ยินดีนะแม่เน่อ เจ้า เปิ้นเข้ามาเถิง เจ้า มันเตอะเนาะ บุญรักษาแม่เนาะ เจ้า กราบไหว้สา เจ้า เจริญปอน 0828857225 เจริญปอน กราบไหว้สาต้านครูเจ้า แม่ลาย แม่ลาย เจ้า โอ้ เข้าใจ๋ดีเน่อ แม่ลาย แม่ลาย เวียงป่าเป้า เจ้า เข้าใจ๋ดีเนาะ เข้าใจ๋เน่อ เจ้า ยินดีนะแม่เน่อ ชัดเจนดีเน่อเจ้า เจริญปอน เวียงป่าเป้า เจริญปอน อัน อาจารย์เจ้า อันนี้แม่ดาราหนองแฝกสารภีเน่อ เออ แม่ดารามา นึกว่าไม่มาเลย โอ้ย กึ๊ดแล้ว โอ้ กำลังผมบ่ปอนก็ยังมาตุ๊กแตะตุ๊กว่า แม่เปิ้นได้พูดมานี่ก็ดีเนาะ น่า ก็ เออ แสดงว่าแม่ฟังติดต๋ามตลอดนี่ ติดมาตลอด สะดุ้งตื่นตั้งแต่ โอ้ ท่านตี้นางมีเมืองนอกเมืองอื่นแล้ว แล้วปิ๊กมาแล้วเนาะ เออ เออ ปะแต่แม่ แม่เปิ้นซ้ำมาคืนมาแล้วก็ลูกซ้ำไปเหี่ยวไปเดี๋ยวนี้ เออ แม่เข้าใจ๋ดีเนาะ อาตมาเตศน์เนี่ยเนาะ เข้าใจ๋ดี โอ้ ม่วนแต๊ม่วนว่า เออ ทางตุ๊กเตื้อมา มาเถิงตี้ 10 เตื้อเนาะ บ่าเดี๋ยวนี้เถิงแล้วเนาะ เออ เถิงละ เถิงละ เดี๋ยวนี้ได้เถิงยาวมา ได้หูนัก เดี๋ยวนี้มาแล้วจะเกิดเมื่อใด จะมาอย่างใดยังบ่ฮู้เตื้อเนาะ แต่ฟังงวดหน้านะแม่ดาราเน่อ เจ้า แม่ดารา เจ้า มันมีคนวิเศษนักจ้ะ ฮะ เออ อู้ ขึ้นสวรรค์ชั้นฟ้าทั้งนั้นนะหมู่ เป๋นบุญแล้ว เป๋นบุญเปิ้นน่ะเนาะ บุญเปิ้นทำไว้เนาะ บุญเปิ้นนักเนาะ โอ้ เออ บ่าเดี๋ยวมันบ่มีจ้ะ เออ มีกะ มีอย่างแม่ดาราเนี่ยกะบุญแล้วตี้ได้ฟังกั๋นเนี่ย บุญนักบุญหลายอี้มันคืนมาได้นี่แม่ก็ชอบใจ๋เน่อ เอาป้ออุ๊ยขึ้นมากั๋นกำเนาะ ใจ๋บุญใจ๋วิเศษแต๊ๆ อย่างอี้เนาะ เออ ยินดีนะแม่เน่อ เน่อเจ้า บุญรักษาแม่ดาราเน่อ เออ สารภีมาแล้วแม่ดาราเนาะ สารภี โอ้ ถึงฟัง ถ้าตื่นมานึ่งได้ยินนะม่วน เออ ยินดีแม่เน่อ อ่านอยู่ตวยกั๋นอย่างเอี้ยมันเหมือนเน่อ เออ ขอบคุณแม่ดารานะ จะไปมาเบียดเบียนเน่อ ขอท่านได้อู้ตวยกั๋นเนี่ยม่วน เออ เจริญพรนะแม่เน่อ สาธุ สาธุ เจริญพร สาธุ อ้าว แม่ดาราสารภี เจริญปอน ครับ ไหว้สาท่านพระครู เอ้า มาสดมาป่าซาง ป้อบุญตัน ฟังแต่เจ๊าแล้วเนี่ย กว่าจะกดได้กับเปิ้นเนาะ เออ ดีสามยอด พดมาเพละหั้น โอ้ ตะกี้อยู่สารภี พดมาป่าซางละหั้น ครับ ยินดีเน่อ ตี้ติดต๋าม ต๋ามตวยกั๋นเน่อ ครับ เขาใจดีเน่อ เออ บุญรักษาเน่อ บุญรักษาเน่อ ครับ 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 เจริญปอน ไหว้สา เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ย ว่าไป ว่าไป วิบากกรรมหยังตวยกั๋น จ่องจักได้ปาด ได้ผาก ได้ปัดจากลูกจากผัวนะเจ้าเนาะ แน่กะ ยินดีนะแม่เน่อ เจ้า ฟังอยู่ได้ เจ้า โอ้ วันนี้มาได้โทรมาเนี่ย ดีใจ๋นะ ปี้น้องบ้านไก๋นะ เจ้า จากทางวังชัดนี่เน่อต้านพระครูเน่อ ยินดีเน่อ เจ้า มาหื้อกำลังใจ๋ต้านพระครูเจ้า ขอบคุณอนุโมทนานะแม่เน่อ อ๋อ สาธุเจ้า กราบไหว้สาเจ้า เจริญปอน โอ้ นี่ โอ้ เปิ้นมีข้าวมีจ๊อยนะ ก็ว่าจะข้าวจ๊อยจ้วยอาตมาสักกำ โอ้ เวลาก็จะหมดแล้วเน่อ ศรัทธาญาติโยม อาตมาภาพขอปิดโทรศัพท์ก่อนเน่อ ก่อนตี้จะได้ล่ำลาอี่ป้ออี่แม่ปี้น้องศรัทธาเนาะ เวลาก็ล่วงเลยไป เปิ้นว่ากาละเวลามันล่วงเลยไป แบบเฮาบ่ฮู้คิง ศรัทธาญาติโยม อาตมาภาพขอขอบคุณศรัทธาญาติโยม แม่ไลใหม่สวรรค์ แม่ศรีธรชัยประการ ป้อบุญธรรมโป่งหนอง แม่ละไนแจ้ห่ม แม่เพ็ญต้าจ๊าง และก็น่าน ป้อหนานประเสริฐ แม่บัวคำหนองล่อง แม่ปราณีฝาง แม่ไลเวียงป่าเป้า แม่ดาราสารภี ป้อบุญตัน มาปะซาง พดไปปัวศรัทธาแจ้ห่มปู๊น ไปพดไปหาแม่นี่ปู๊นนะ ตี้เปิ้นจ๊อยเปิ้นสอนลืมจื้อปะ จะมาโคตรนะแม่เน่อ อนุโมทนาศรัทธานางวารี แม่เจ๊หลายดอก เนี่ยมันมาตังเพมดอก นักศรัทธาญาติโยม อาตมาภาพก็ใจ๊เวลามานานพอสมควร ก็จะละ ต้าน ผอ. บอกว่า เอา ฮ้างไว้ 5 นาทีเน่อ เนี่ย อาตมาภาพก็ปฏิบัติไปต๋ามนั้น ขอบคุณต้าน ผอ. ต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ขึ้นสีขาวของเฮา และขอบคุณคณะศรัทธาญาติโยมทุกท่านทุกคน ป้ออุ๊ยแม่อุ๊ยเน่อ ตี้ติดต๋ามต๋ามตวย วันนี้ ก๋านอู้ก๋านจ๋าอาตมาภาพอาจจะพลาด อาจจะผิด อาจจะเผลอ อาจจะเผลอไปตางใดก็ขอสุมา